workshop on translation from English to Telugu, that is from the alien language to the Indian languages. And now we have discussed enough. We invited Tankashala Ashok and Venugopal and various other Suryanarayan Garu, and who is going to come in the afternoon also. And that time we have mainly focused on the English language translation from English to the language translation from English to Telugu, which most of us are familiar with and comfortable in doing that. But this kind of format of today's, this 2 days workshop is going to be different from the earlier one, because since that was about translation from the foreign language into the Indian languages, most of the issues are taken for granted, like we've been used since the beginning of our service or much earlier also. Whereas in this reverse translation, where from Indian language, particularly Telugu language, to the English is a bit of challenge to us, because the syntaxes and the idioms and everything is different. Because my experience in translation, though it is meager, taught me that from Telugu to English is more complex than from English to Telugu, because I'm involved in both, in the translation of the government of Telangana, the Hindu code bill written by Babasaheb Ambedkar in English. So I have translated almost hundreds of pages into Telugu. That time it was not the language, it's a language that made me so, what can I say, it's very difficult to translate the language of Babasaheb Ambedkar, because the kind of language he uses and the kind of phrases he uses and the legal terminology put me into such a massive, like, you know, I have to refer several dictionaries for that purpose. And when I started translating from Telugu to English, some of the works, then maybe it's a course, now we are going to venture into the PG course material which we have in Telugu. For various reasons, we have opted for Telugu language to be written in the beginning, and the English version of it, we couldn't complete it, we couldn't venture into it. Now we are going to, we have taken a decision to launch the PG course material into English. I'm talking about the social sciences, because sciences, they have already in both languages, in English and Telugu also, I think, I suppose. No, not Telugu, only English. So this kind of workshop is majorly meant for keeping in view of our task ahead of us in CBCS pattern, as well as the PG courses which is in front of us. And the kind of translation from Telugu to the English, which is new, unexpected, complex and complicated also. So in this context, we thought that, you know, it is very pertinent, and it's a time of the need of the hour to go for this workshop. Though hurriedly I planned it, the English to Telugu I have planned in such a manner that, you know, I have taken time and this thing. But it's a time now. We have in the verge of completing the graduation courses, undergraduation courses, and then we are going to venture into the PG courses also. I thought, now let us go for this workshop for 2 days. You're not familiar with Telugu to English translation, but with the experts' advice, and let us you know, introduce ourselves to the techniques of translation. It's not simply translation. How effectively we use these techniques in our translation, and what is the difference between this prose, translating the prose, translating the poetry, translating the subjects across the disciplines, like, you know, translating sciences is a different task. So for that we called Suryanarayan Rao's IACT professor for in the afternoon session, and he's also going expert in this prose and poetry kind of a thing. He'll spare one
session on technical terminology and the one session on sciences. And right now we are with us, just now introduced Rama Rao sir, faculty of Ennodu College of Journalism. He is going to talk about the need of the translation in the introductory remarks, in the need of translation from Telugu to English and techniques of translation from Telugu to English. And afternoon, I've already said about Suryanarayan Rao sir. And tomorrow, I'm going to call upon Venugopal, editor of Vikshanam and the critic. In the first session is by Professor P.V. Ranganayakulu, professor retired S.V. Ayurvedic College, Tirupati, and he's also in some of the college, Ayurvedic College now. And he's also involved in some of the project, which is a translation project. And he's going to talk about how he's going to train us in translation into dialects of English and Esperanto. This is a different system where, you know, not only Telugu, but other Indian languages from English to, from Telugu to other languages, foreign languages, French or German or English. So that kind of exercise is introduced to that kind of system. So he's going to talk about that or train us in that part. And Venugopal is going to talk about the concerns and translation from Telugu to English. And he says that, you know, it's not that easy going for this kind of, you know, from Indian language to the foreign language. And one session, completely interactive session, style of translation. When you wanted to give you some of the exercise, like in one passage from your respective disciplines or a general kind of a one, whichever is convenient, and then ask you to, maybe ask you to translate into English, and then not judge, but help us in what are the mistakes we commit, or the common mistakes we commit, or just, you know, the way we translate, and what is lacking in it, what is the strength of it. Even we want to know this, our strengths also. So he just wanted to go for this interactive session, second one. Even today also, the last session is an interactive session. Even Suryanarayan Rao sir wants to give us some exercises regarding translation. And the last session of tomorrow is a translation of cultural aspects, because it's entirely new terminology which we are going to translate into English. In Telugu, we have different cultures, different groups and different faith systems and different kind of, you know, people living in different kinds of environments. So how this can be translated into a common language, that is English. And he's going to talk about that soon after, followed by our own presentations and interaction with the resource person. So this is precisely the sessions which we have planned, and whatever comes in between. So the respective peculiarities of each language, English and Telugu both, translatability and untranslatability of cultural nuances, space and time, just now I talked about it, and probable pitfalls and usual pitfalls which we commit. Examples of already translated some of the texts, because all the resource persons who are in front of you are the veterans of translating most of the famous texts from Telugu to English. So let us take advantage of their knowledge in these 2 days. And what will be the future guidelines for our translation? And yet another thing, differences of syntax in Telugu and English, and idiomatic translations, problems of translating idioms and proverbs and such kind of terminologies. So what is the style of translation? This is also very important. What style we adopt in translating? And information technology and sciences subjects, and abiding to the prose style, which we are all very much interested in doing that now. The text part is more important for us as academics. And avoiding archaic and bombasting usages in translation. These are the things which most probably we ask the resource persons to ponder upon and train us. Training is part of any organization's life, obviously, because if you want to improvise on your performance, your contribution to the organization, your contribution to your own satisfaction domain, I think we have got to seriously, seriously devote some of your attention to honing up your skills
Not that you don't have those skills. It is only one more opportunity for you to pick up the old skills and polish them up to be relevant, to stay relevant in the context of a given challenge. Let it be technology, let it be translation thing, let it be writing a book, maybe reading a book, whatever it is. You've got to continuously keep on enriching your knowledge that it is going to enhance your image. So that's what I firmly believe in. I'm not propagating, I'm only sharing. Now, the translation thing is a very tricky thing because people feel they're more comfortable in translating from English to Telugu because most of us, it's our native language, Telugu for most of us at least, except a few, three, four. Maybe people belong to Hindi and Urdu could be an exception. English cannot be an exception because she's our own Telugu girl. It's okay. Now, translating from English is seemingly easier when compared to translating from English to Telugu, I mean Telugu to English. Translation is actually communicating the meaning of a particular language, which is a source language, to another language called a target language. The whole process of translation is communication of meaning. Now, we try to arrive at a meaning which is not contextually suitable, appropriate in a given context. But still we make an effort. Now from English to Telugu, why it is easy? Because you find a lot of dictionaries which can give you and then you can relate yourself to a particular expression because you are fairly okay with the language, Telugu, right? But the challenge is from Telugu to English. Now the funniest thing here is there is another transliteration thing. Translation is meaning for a meaning. Transliteration is word for a word. That is where we go wrong. We try to understand a particular given word and try to pick the word which is almost equivalent to that, but not exactly the same. Being same is different from being equivalent. Being similar is different from being the same. That's where it really matters. Now this happens only when you understand the content, context, the structure of the language and the relevance of it. Otherwise it can't just happen. Now you cannot arrogate too much of knowledge to yourself as far as translation is concerned. You will be able to appreciate a particular language when you know the equivalent meaning of that particular word used in a given language, which is called a source language, into another language called a target language. If you are not okay with English, how much ever good you are at Telugu, it doesn't really mean anything. Two, if you are okay with Telugu, but you are all at sea with English, you are gone for a toss. Again, you know both the languages, but you don't even understand the context in which it is actually being used. Think everything is ori, no doubt about it. And then the structure of a language is totally different. Let me share it with you. There are as many as 7,000 languages spoken across the world. Too big a number. Now we are actually getting bogged down by two languages. One is English, the other one is Telugu. We don't even worry about the other language. Now most of the books are being translated into Russian. That's what I could gather from some piece of source of information I had access to. Now, why do we translate? The kind of explosion of knowledge, information which we are able to witness today would not have been possible but for translation. The best of the pieces, literary, science, technical, cultural, certain emotional things which are actually passed off in the name of fiction, could be non-fiction, it wouldn't have been possible but for the translation as a very, very important tool for communicating knowledge, information, and the meaning. Probably I would make a bold statement, meaning of life, from one segment of a society to another. It wouldn't have been possible at all. Now, why are we getting into serious exercise called translation? What is the great importance? We have been actually, you know, outsourcing it. We could jolly well do it for the nth time. I think it's time for us because it's all because of senior teachers.
it's all full of budding, enthusiastic, very, very promising youngsters who have chosen consciously or otherwise to be teachers in this university. I think we should go on to become examples for other universities as far as translation is concerned. That is actually fundamentally strongly rooted wish of mine. Our university being the first, the beauty of English language, as I could gather some information about this, English is a short text text of all the languages, 7,000 which I have spoken. Don't ask me which is shorter. I am not really very sure about it. Okay. And being the shortest poses a wonderful opportunity for you to become triumphs, absolutely. It also equally throws up a challenge that you are pushed into a quagmire of things which are totally complex, complicated by your inadequate preparation, confusing to others because you are not there anywhere. Some people are good at translation, they are up there, it's okay. Some people make an effort, give it up in the middle. Fourth, third set of people don't make an attempt at all because of fear of failure. It happens. I've been okay teacher in the, at least in the eyes of 50 others who are sitting in this hall. But suddenly if I fail to do this, to the satisfaction of at least 50% of them, I'll be fast losing my reputation within quotes. As the so-called, again quotes, good teacher. So it's a difficult exercise. We being human beings, we definitely wouldn't try to get into an uncharted path. It poses a lot of challenges. It disturbs your own kind of a comfort zone. It disturbs your rhythm of thinking. It definitely conflicts with what people believe you to be standing for. Telugu nunchi English ko translation ayinagane naaku doubt vachindi. Usual ga manaku టెక్స్ట్ అన్నీ ఇంగ్లీష్కు ఇంగ్లీష్ స్క్రిప్ట్స్ మొదలొస్తాయి కదా, తర్వాత తెలుగు దాన్ని తెలుగుకి ట్రాన్స్లేట్ చేస్తాం కదా. ఇంగ్లీష్ టు తెలుగు అని ఉండాలి కదా, తెలుగు టు ఇంగ్లీష్ ఎందుకు అనేది స్ట్రైక్ కాలే. బట్ సుధా తన ఇంట్రడక్టరీ దాంట్లో చెప్పారు, అంటే పీజీ కోర్సెస్ మనం ట్రాన్స్లేట్ చేయబోతున్నాం కాబట్టి సో తెలుగు టు ఇంగ్లీష్ ట్రాన్స్లేషన్ అవసరం ఉంటుంది కాబట్టి దానికి సంబంధించిన ట్రైనింగ్ పెడుతుంది అనేది అప్పుడే అర్థమైంది. ఇంకొకటి కూడా నాకు ఈ మీటింగ్కి వచ్చే వరకు కూడా ట్రాన్స్లేషన్ ఒక వర్క్షాప్ అంటే ఎంటైర్ ట్రాన్స్లేషన్ ఒక వర్క్షాప్లో అయిపోతుందేమో, 2-day వర్క్షాపు తెలుగు టు ఇంగ్లీష్ కానీ ఇంగ్లీష్ టు తెలుగు కానీ ఇవన్నీ కూడా ఒకే వర్క్షాప్లో అయిపోతుందేమో అనే దాంట్లో ఉండే. ఇప్పుడే ఈ ఏది షెడ్యూల్ చూసినాక అర్థమైంది. అట్లే ఇప్పుడు సుధాకర్ వీళ్ళు మాట్లాడినప్పుడు కూడా దీంట్లో ఉన్న కాంప్లెక్సిటీస్, సో ఈ డిఫరెంట్ ఫ్యాకల్టీస్కు డిఫరెంట్ ఫ్యాకల్టీ లెవెల్లో అంటే సైన్సెస్ ట్రాన్స్లేషన్ ఫర్ సైన్స్ ప్రోగ్రామ్స్, ట్రాన్స్లేషన్ ఫర్ ఆర్ట్స్ ప్రోగ్రామ్స్, ట్రాన్స్లేషన్ ఫ్రమ్ పోయిట్రీ టు ప్రోజ్, సో ఈ ఇవన్నీ డైమెన్షన్స్ చూస్తే ఇది కూడా అవసరమేమో, సపరేట్గా డీల్ చేయాల్సిన అవసరం ఉంటుందేమో అని అనిపించింది. సో ఇప్పుడు మన కాంటెక్స్ట్లో ట్రాన్స్లేషన్ నిజంగా కూడా చాలా ఇంపార్టెంట్. మెజారిటీ పిల్లలు మనకు తెలుగు మీడియం పిల్లలు, సో ట్రాన్స్లేషన్ అన్లెస్ మన కోర్స్ రైటర్స్ ప్రాపర్ వేలో, ఫ్యాకల్టీ ప్రాపర్ వేలో ట్రాన్స్లేషన్కు సంబంధించిన స్కిల్స్ను ప్రాపర్ వేలో అర్థం చేసుకుంటే తప్ప ట్రాన్స్లేషన్ వర్క్ ప్రాపర్గా ఉండదు, జస్టిఫికేషన్ ప్రాపర్గా జరగదు. సో ఆ బుక్స్ కూడా మనము ప్రాపర్గా తయారు చేయలేని పరిస్థితి ఉంటుందేమో. సో మీరంతా కూడా ట్రాన్స్లేషన్కు సంబంధించిన స్కిల్స్ ప్రాపర్గా నేర్చుకొని బుక్స్ ప్రాపర్ వేలో ట్రాన్స్లేట్ అయ్యే విధంగా చూస్తూ బుక్స్ ప్రాపర్ వేలో వస్తాయని, ప్రాపర్ వేలో అదేవిధంగా విద్యార్థులకు అందిస్తారని ఆశిస్తూ ముగిస్తున్నాను. ఈ యూనివర్సిటీ భిన్నంగా ఉండాలి అనేది రామరెడ్డి గారి ఆలోచన. ఈ యూనివర్సిటీ నిజంగానే భిన్నంగా ఉంది. ఈ పుస్తకాలు చాలా బ్రహ్మాండంగా ఉన్నాయి. నేను రాశానని కాదు, కొన్ని డజన్ల మంది రాశారు. దీని భాష పూర్తి వ్యావహారికం. దాన్నంతా సిస్టమటైజ్ చేయడానికి కేతు విశ్వనాథ్ రెడ్డి చేసిన కృషి అపారమైంది. మొట్టమొదట అలాంటి పుస్తకాలు వచ్చినప్పుడు హోమ్ సైన్స్ పుస్తకాలు ఊరికే అనఫీషియల్గా నేను 5-6 ఎడిట్ చేశాను. అక్కడి నుంచి ఎలా ఉండాలి అని మిగతా టీచర్లకు చెప్తే వాళ్ళు అదంతా అందిపుచ్చుకొని వాళ్ళు అదే పనిచేస్తున్నారు. ఇవాళ మీరందరూ టీచ్ చేసేవాళ్ళు,
మీ ఇంట్రొడక్షన్ ఏమిటో కాస్త చెప్పండి అని సుధారాణి గారు ఇందాక అడిగితే నేను ఎంఏ సంస్కృత్ చదివాను నాకు ఒక్క ముక్క రాదు అని చెప్పాను. నిజంగానే రాదు, అస్సలు రాదు. బికాజ్ ఐ రెడ్ ఇట్ త్రూ ఇంగ్లీష్. హౌ డు ఐ కేర్ ఫర్ సంస్కృత్? ఐ డిడ్ నాట్ రీడ్ తెలుగు అట్ ఎనీ లెవెల్ ఎక్సెప్ట్ ఇన్ స్కూల్. బట్ పీపుల్ బిలీవ్ దట్ ఐ నో సమ్ తెలుగు. ఐ డిడ్ నాట్ రీడ్ ఇంగ్లీష్ యాజ్ ఎ సబ్జెక్ట్. బట్ పీపుల్ మిస్టేక్ దట్ ఐ నో సమ్ ఇంగ్లీష్. ఐ డోంట్ నో. ఏది రాకపోవడం నా గొప్పతనం. ఏది రాకపోతే బాగా చెప్పొచ్చు, బ్రహ్మాండంగా మాట్లాడచ్చు, మన ఇష్టం వచ్చినట్టు మాట్లాడవచ్చు. అందుకని లెట్ అస్ ట్రై. ఈ ట్రై చేసే ముందు చిన్న ఎక్సర్సైజు, ప్లీజ్ టేక్ అప్ యువర్ పెన్ అండ్ పెన్ ప్యాడ్, తర్వాత దాని గురించి మాట్లాడదాం. ఐ విల్ గివ్ యూ టూ స్మాల్ సెంటెన్సెస్. వాట్ ఎల్స్ ఈజ్ ఐడియలిజం? అందరూ రాసుకోండి, మళ్ళీ అందరూ తెలుగులో నాకు చెప్పాలి. వాట్ ఎల్స్ ఈజ్ ఐడియలిజం, కామా సేవ్, ఎస్ఏవిఈ సేవ్ ది రియాలిటీ ఆఫ్ టుమారో. ఇంతే. ఈ క్లాస్ అయిపోయేలోగా దాన్ని ట్రాన్స్లేట్ చేయండి. అనదర్ సెంటెన్స్ మళ్ళీ రిపీట్ చేయనా ఇది. వాట్ ఎల్స్ ఈజ్ ఐడియలిజం? సేవ్ ది రియాలిటీ ఆఫ్ టుమారో. చాలా సింపుల్ సెంటెన్స్. ఇంకొక సెంటెన్స్ చూద్దాం. ఇట్ ఈస్ అన్ ఎక్సలెంట్ బ్రాండీ. ఆనందపడిపోకండి, టైం కాలేదు, సాయంత్రం దాకా వెయిట్ చేయాలి. ఇట్ ఈస్ అన్ ఎక్సలెంట్ బ్రాండీ. ఇట్ కెన్ బి రియలైజ్డ్ నీట్ ఆర్ ఆన్ రాక్స్. ఇట్ ఈస్ అన్ ఎక్సలెంట్ బ్రాండీ. ఇట్ కెన్ బి రియలైజ్డ్ నీట్ ఆర్ ఆన్ రాక్స్. ఈ రెండు నా సెషన్ అయిపోయిన తర్వాతనో అయిపోయేలోగానో ట్రాన్స్లేట్ చేసి ఇస్తే సంతోషిస్తా. థ్యాంక్ యూ. వాళ్ళు ఓ గుడ్డ వరిచి దాని చుట్టూ బాటిల్స్ పెట్టి అమ్ముతూ ఉంటారు. వన్ ఈజ్ అన్ అరబ్ పర్సన్, అదర్ ఈజ్ అ ముస్లిం హు ట్రాన్స్లేట్ హిజ్ అరబిక్ ఫ్రమ్ అరబిక్ ఇంటూ ఉర్దూ. ఏ బాదాం హై, ఇందులో బాదాం ఉంది. ఇస్మే పిస్తా హై, ఇందులో పిస్తా ఉంది. ఇలా చెప్తూ ఉంటాడు. మీరు పొద్దున్నే లేచి ఏ టీవీ ఛానల్ అయినా పెట్టండి, మతపరమైన కార్యక్రమాలే వస్తూ ఉంటాయి. మనందరికీ భక్తి ఎక్కించడానికి విపరీతమైన ప్రయత్నం జరుగుతూ ఉంటుంది. నా మొటి వాడికి ఎక్కదు, అది వేరే విషయం. చాలా ఎక్కలేదు, అది కూడా ఎక్కదు. అందులో కూడాను ముఖ్యంగా క్రిస్టియన్ రిలీజియన్ ట్రాన్స్లేటర్స్ ఉంటారు. వెంటనే వాళ్ళు వెంటనే ట్రాన్స్లేట్ చేస్తూ ఉంటారు. కానీ మన పరిభాషలో మాట్లాడితే ఇట్ ఈజ్ నాట్ ట్రాన్స్లేషన్, ఇట్ ఈజ్ ఓన్లీ ఇంటర్ప్రిటేషన్. దుబాసి అంటాం మనం. లిఖిత రూపంలో ఉన్నదైతే అనువాదం అంటాము, మౌఖిక రూపంలో ఉన్నదైతే ఇంటర్ప్రిటేషన్ అంటాం. మనకి ఇంగ్లీష్ నుంచి తెలుగులోకి ట్రాన్స్లేట్ చేసే గొప్పవాళ్ళు నాకు ఇద్దరు తెలుసు. వన్ ఈజ్ నో మోర్ అండ్ అదర్ ఈజ్ ఇన్ ది వెయిటింగ్ లైన్. ఒక ఆయన చెన్నమనేని రాజేశ్వరరావు. ఆ తర్వాత ఆయన టీడీపీలో చేరాడు, సుదీర్ఘకాలం కమ్యూనిస్ట్ పార్టీలో ఉన్నాడు. ఆయన తెలుగు నుంచి ఇంగ్లీష్లోకి, ఇంగ్లీష్ నుంచి తెలుగులోకి, ఉర్దూ నుంచి ఇంగ్లీష్లోకి, ఉర్దూ నుంచి తెలుగులోకి, ఇలా మూడు భాషల్ని ఇటువైపు నుంచి అటువైపు చెడుగుడు ఆడుకునేవాడు. అద్భుతంగా చేసేవాడు. ఒకసారి ఎంఎన్ గోవిందన్ నాయర్ అని కేరళ నాయకుడు ఒక ఆయన వచ్చాడు. ఆయన ట్రాన్స్లేట్ చేస్తున్నాడు ఆయన ఇంగ్లీష్. అక్కడి నుంచి వస్తూ ఉంటే ఎవరో చూశారు, చూసి వస్తున్నాడు వస్తున్నాడు అన్నారు. ఆయన నేరుగా స్టేజ్ మీదకి వచ్చాడు. హీ స్పోక్ ఇన్ ఇంగ్లీష్ ఇన్ టూ ఇన్స్టాల్మెంట్స్, ఈచ్ కంటైనింగ్ 10 మినిట్స్. సుధాకర్ రెడ్డి ట్రాన్స్లేటెడ్ దోస్ టూ ఇన్స్టాల్మెంట్స్ ఇన్ 10+10 మినిట్స్ ఇన్ తెలుగు. అద్భుతంగా చేయగలరు. ఈ శక్తి నిజానికి చాలా గొప్పది. జనతా పార్టీ అధికారంలోకి వచ్చిన తర్వాత మధులిమయ్య ఇక్కడికి వచ్చాడు. అప్పుడు మనకి మొరార్జీ దేశాయి, వాజ్పేయి, అద్వానీ, మధులిమయ్య లాంటి వాళ్ళు హీరోలుగా కనబడేవాడు. మధులిమయ్య వచ్చి గోషామయల్ స్టేడియంలో మీటింగ్ జరిగితే నేను వెళ్ళి ఆయన హిందీలో మాట్లాడుతున్నాడు, దానికి తెలుగులో అనువాదం ఏర్పాటు చేశారు.
ఎంత చెత్తగా చేయాలో అంత చెత్తగా చేశాడు. ఆయన్ని పక్కన జరిపారు, ఇంకో ఆయన్ని పెట్టారు, ఆయన ఇంకా చెత్తగా చేశాడు. మూడో వాడిని తీసుకొచ్చారు. అప్పుడు మొదలుమే అన్నాడు, ఏం అక్కర్లేదు, అందరికి అర్థమవుతుంది, చాలాసార్లు ఏమన్నాడు. అంటే మన సామర్థ్యం ఎలా ఉంటుంది ఒక భాషలో నుంచి ఒక భాషలోకి చేయడానికి. వాగ్రూపంలోనే మనకి ఇన్ని కష్టాలు ఉన్నాయి అంటే లిఖిత రూపంలో ఇంకెన్ని కష్టాలు ఉంటాయి. అనేకమైన కష్టాలు ఉంటాయి, కానీ అనువాదం మనకి అవసరమైన వ్యవహారం. రెండు భిన్నమైన ప్రాంతాలకు చెందిన వాళ్ళు భిన్నమైన భాషలకు సంస్కృతులకు మధ్యన సంభాషించవలసి వచ్చినప్పుడు, లేదా ఒక ప్రాంతంలోనో ఒక భాషలోనో ఒక జాతిలోనో ఉన్న సమాచారాన్ని మనం తీసుకోవాలి అని అనుకున్నప్పుడు అనువాదం అనివార్యం, తప్పదు. ఇవాళ ప్రపంచంలోని సకల దేశాలు అభివృద్ధి చెందాలని తాపత్రయపడుతున్నాయి. మనకి మూడు రకాల దేశాలు ఉన్నాయి. మొదటి వాటిని డెవలపింగ్ కంట్రీస్ లేదా సంపన్న దేశాలు అంటున్నాం. మన ఇండియా లాంటి దేశాలని వర్ధమాన దేశాలు లేదా డెవలపింగ్ కంట్రీస్ అంటున్నాం. మనము 73 ఏళ్ల నుంచి డెవలపింగ్ దశలోనే ఉన్నాం. పుట్టేవాడికి అన్నగా, పెరిగేవాడికి తమ్ముడిగా ఉంటున్నాం మనం. ఏం మార్పు లేదు మనకి. వీఆర్ స్టిల్ డెవలపింగ్ ఫర్ ది లాస్ట్ 6 ఇయర్స్ వీ హీన్ డెవలపింగ్ వెరీ ఫాస్ట్ వేర్ ది అన్ఎంప్లాయ్మెంట్ రేట్ ఈస్ వెరీ వెరీ సివియర్ విచ్ వాజ్ నాట్ దేర్ ఇన్ 45 ఇయర్స్. దట్ ఈస్ అవర్ డెవలప్మెంట్. ఇది ఉంటున్నాం మనం. అలాగే బడుగు దేశాలు ఉన్నాయి, థర్డ్ వరల్డ్ కంట్రీస్ అంటాం మనం. వీటన్నింటి లక్ష్యం ఏమిటి అంటే సంపన్న దేశాల దశకి మనం చేరుకోవాలి. ఈ చేరుకోవాలి అంటే ఏం కావాలి? వాళ్ళ శాస్త్ర విజ్ఞానము, సాంకేతిక పరిజ్ఞానము మన భాషలోకి రావాలి. మీరు ఒక మందు బాటిల్ కొనండి, ఇది కాదు మెడిసిన్, ఇది తర్వాత చూద్దాం. అందులో 3-4 భాషల్లో ఉంటుందా లేదా? ఎందుకు ఉంటుంది? ఇక్కడ అమ్మే మందుల్లో మీకు హిందీ, ఇంగ్లీషు, తెలుగు ఇలాంటి భాషల్లో ఉంటుంది. ఇఫ్ యు గో టు బెంగాల్, తెలుగు బదులు బెంగాలీ ఉంటుంది కదా. అంటే ఈవెన్ ఇఫ్ యు వాంట్ టు సెల్ సమ్ ప్రోడక్ట్ యు నీడ్ ట్రాన్స్లేషన్. ఏం చెయ్యాలన్నా మనకి ట్రాన్స్లేషన్ కావాల్సిందే. ఇవాళ విజ్ఞానం విపరీతంగా అభివృద్ధి చెందుతోంది. మనం సకల రకాల సమాచారాన్ని తెలుసుకోవడానికి ప్రయత్నం చేస్తున్నాం. చంద్రబాబు నాయుడు మాటి మాటికి 2 మాటలు చెప్పేవాడు, నాలెడ్జ్ బేస్డ్ సొసైటీ. ఆ నాలెడ్జ్ ఎక్కడుందో, ఇందాక మా లైబ్రరీ గారు కనబడ్డారు, ఆవిడని అడుగుతా తర్వాత. రెండవది ఇన్ఫర్మేషన్ ఇస్ పవర్. ఇప్పుడు ఆయన దగ్గర పవరు లేదు, ఇన్ఫర్మేషన్ లేక కావచ్చు. ఇన్ఫర్మేషన్ ఈజ్ పవర్ కదా, ఇన్ఫర్మేషన్ లేకపోతే పవర్ ఉండదు కదా. కానీ మనకి ఇన్ఫర్మేషన్ కావాల్సిందే, వీ డోంట్ నీడ్ పవర్. మనకుండే పవర్ అల్లాను మన పిల్లకాయలకు ఏమన్నా చెప్పగలమేమో. నేను చెప్తూ ఉంటాను, నేను నా అజ్ఞానాన్ని ఈనాడు జర్నలిజం స్కూల్లో రీటైల్గా బట్వాడా చేస్తా, ఒకటేసారి కాదు, క్లాస్ క్లాస్కి ఇంత చొప్పున నా అజ్ఞానాన్ని బట్వాడా చేస్తా. అంటే జ్ఞానమో అజ్ఞానమో సంపాదించాలి అంటే ఇతర భాషల్లోని సమాచారం మనకు కావాలా లేదా? మీరందరూ రకరకాల సబ్జెక్ట్స్ టీచ్ చేసే టీచర్స్ అయి ఉంటారు. తెలుగులో మాత్రమే రాయగలిగిన సబ్జెక్టు ఎక్స్పర్ట్స్ ఉండొచ్చు. దాన్ని మీరు ఇంగ్లీష్లోకి చెయ్యాలి అంటే మీకు రావాల్సిందే, ఇంగ్లీష్ రావాల్సిందే. తెలుగు నుంచి ఇంగ్లీష్కి చేయడము సులభం అని మనం అనుకుంటాం, కానీ అది సులభం కాదు. ఇంగ్లీషు మరింత కష్టమైంది, మన భాష కాదు కాబట్టి, మనెవరికి మాతృభాష కాదు కాబట్టి. మాతృభాషలో మనకు కొంత సౌలభ్యం ఉంటుంది, ఇతర భాషల్లో మనకంత సౌలభ్యం ఉండకపోవచ్చు. పైగా ఇంగ్లీష్ నుంచి తెలుగులోకి చేయడానికి మనం అలవాటు పడి ఉన్నాం. కానీ ఇంగ్లీషు భాష వాక్య నిర్మాణ పద్ధతి తెలుగు భాష వాక్య నిర్మాణ పద్ధతి కన్నా పూర్తిగా భిన్నమైంది. తెలుగుని ద్రావిడ భాష అంటాం, నేను ఒప్పుకోను.
కానీ ద్రావిడ భాష అన్నదే ఉంది వాక్య నిర్మాణ పద్ధతి మాత్రం ద్రావిడ భాష వొకాబ్యులరీ కాదు వొకాబ్యులరీ 60% 40% సంస్కృతమే మీరు వేసుకునే అంగి ఏం భాష తెలుగు ఏమంటారా దాన్ని తెలుగులో షర్ట్ని తెలుగేనా సంస్కృతం చొక్కా తెలుగు కాదు సంస్కృతము కాదు దట్ ఈస్ పర్షియన్ కానీ మన భాషలో అంతగా ఇమిడిపోయింది తెలుగు ఇంగ్లీషు రెండు ఒక సమానమైన గుణం ఉన్న భాషలు బోలెడు ఉన్నాయి ఒకటి కాదు కొన్నింటికి అసలు మనకు తెలియే లేదు దీన్ని ఏమంటారు మీరు ఏమంటారు చెప్పండి తెలుగులో పోన్ క్లాస్ అయిపోయేలోగా చెప్పండి సీసా ఈజ్ ఉర్దూ బాటిల్ ఈజ్ ఇంగ్లీష్ ఇది మనకి ఎప్పటి నుంచి వచ్చింది మనం మరచెంబులు అవతల పాడేసినప్పటి నుంచి అంతకుముందు నీళ్ళు ఎందులో పోసుకునేవాళ్ళం మనం మరచెంబులో పోసుకునేవాళ్ళం కదా లోటా ఈజ్ అగైన్ హిందీ మీరు చెప్పలేదు తెలుగులో మాట లేదు గ్లాస్ దాన్ని ఏమంటాను చెప్పండి ముంత ఈజ్ డిఫరెంట్ ముంత ఇలాగా చిన్నగా ఉంటుంది ఇలాగా లోటా ఈజ్ అగైన్ హిందీ గ్లాస్ ఇంగ్లీష్ గిలాసు అని తెలుగు చేసుకుందాం అదైనా కూడా తెలుగు కాదు గిలాసా అది కూడా తెలుగు చేసుకున్నాను తప్ప తెలుగు మాట కాదు మీకెవ్వరికన్నా తెలుసా దానికి తెలుగు మాట ఎవ్రీ వన్ ఆఫ్ అస్ హ్యాస్ ఫర్ గాటన్ ఇట్ ఇట్ వాజ్ ఇన్ యూజ్ కానీ మనం ఇవాళ అంతా ఇంగ్లీష్ మేం కదా మనం ఇంగ్లీష్ రావాలి జాంబు ఈ మాట ఇప్పటికీ వరంగల్ జిల్లాలో వాడుకలో ఉంది ఇంకెక్కడా లేదు జాంబు ప్రధానంగా కంచుతో తయారు చేసిన దాన్ని జాంబు అనే జాంబు అనేవాడు జాంబు మా చిన్నప్పుడు ముసలమ్మలు టీ తాగుతూ ఉంటే ఆ గ్లాసులో పోసుకొని కంచు గ్లాసులో అది వేడిగా ఉంటుంది కాబట్టి ఇలా కొంగుతో ఇలా పట్టుకొని తాగేవాడు ఇవాళ అవి లేవు తాగుడు మిగిలింది ఆ గ్లాసులు లేవు జాంబు లేవు కదా ఇలాంటివి మనం మర్చిపోయినాం మనం దొప్పలు కళ్ళు తాగడానికి పనికి వస్తుంది దీనికి కాదు మీరు నన్ను కన్ఫ్యూజ్ చేయలేరు నేను ముదురుకేసి దొప్పలో ఎవరు టీ తాగలేదు గంజి తాగుతారు కళ్ళు తాగుతారు కరువు వస్తే గంజి తాగే ప్రయత్నం చేద్దాం మనం రాక తప్పదు ఆధునిక కాలంలో మనకి అనువాదం అవసరం చాలా చాలా పెరిగింది ఇంగ్లీష్ నుంచి చేసుకోవడం ఇట్ ఈజ్ ఓకే మన తెలుగు సాహిత్యమే అనువాదంతోనే ప్రారంభమైంది మనము తొలి కావ్యము మహాభారతం అంటాం దట్ మహాభారతం ఇస్ ఎ ట్రాన్స్లేషన్ బై నన్నయ్య తిక్కన ఆర్ఎర్రా పెరగడ ఇట్ వాజ్ నాట్ ఒరిజినల్ రైటింగ్ ఆ తర్వాత 400-500 సంవత్సరాల పాటు మనకు వచ్చిన తెలుగు సాహిత్యం అంతా అనువాద సాహిత్యమే సంస్కృతం నుంచి ప్రాపర్ అనువాదం చేసినవాడు శ్రీనాథ్ హర్ష నైషధాన్ని ఆయన బ్రహ్మాండంగా ట్రాన్స్లేట్ చేశాడు నన్నయ్య లాంటి వాళ్ళు ట్రాన్స్లేట్ చేయలేదు అందులో ఉన్న భావం తీసుకొని అనుసరించారు అంతే అంతకంటే వర్డ్ టు వర్డ్ ట్రాన్స్లేషన్ అక్కడ లేదు వర్డ్ టు వర్డ్ ట్రాన్స్లేషను ఎప్పటికీ ఏ భాషలోనూ పనికిరాదు దిస్ ఈజ్ ఎ బాటిల్ అంటే ఇది ఒక బాటిల్ అయి ఉన్నది అని రాస్తే అది తెలుగు అయితే కాదు ఇంకేమన్నా కావచ్చు ఇంకేమైనా కావచ్చు తెలుగు అయితే కాదు ఏమంటాము ఇది బాటిల్ ఇది సీసా అంతే కదా ఇది తెలుగు దిస్ ఈజ్ ఎ క్యాట్ అంటే ఇది పిల్లి అయి ఉన్నది అనేది తెలుగు కాదు అనువాదమై ఉండొచ్చు ఇది పిల్లి తెలుగు కదా నా విజ్ఞప్తి ఏమిటంటే ఇది పిల్లి అయి ఉన్నది అని మీరు రాయకండి ఇది పిల్లి అని రాయండి ఇంగ్లీష్లో రాసినా కూడా అంతే ప్రతి భాషకి కొన్ని
ప్రత్యేకతలు ఉంటాయి. ఇంగ్లీష్కి ఒక ప్రత్యేకత ఉంది, తెలుగుకి ఒక ప్రత్యేకత ఉంది. ఒక్కొక్క మాట మనకి అనేక అర్థాల్లో కనబడుతుంది. నానార్థాలు ఏ భాషలో అయినా తప్పవు. మనకి తెలుగులో అయితే నానార్థ నిఘంటువులు ఉన్నాయి, ఏకాక్షర నిఘంటువులు కూడా ఉన్నాయి. ఒకే అక్షరంతో వచ్చే పదాలు ఎన్ని, ఆ ఏకాక్షర నిఘంటువులు కూడా ఉన్నాయి. మన సమస్య ఏమిటి అంటే ఇంగ్లీషులో దాదాపు 8-8.5 లక్షల పదాలు ఉన్నాయి, తెలుగులో ఉన్న వొకాబులరీ 2.5 లక్షలు మించదు. సో హౌ డు వీ ట్రాన్స్లేట్ ఫ్రమ్ ఇంగ్లీష్ టు తెలుగు? దట్ ఈజ్ అవర్ బిగ్గెస్ట్ ప్రాబ్లం. ప్రయత్నం చేస్తున్నాం మనం, బట్ ఇఫ్ యు ఆర్ ఆస్క్డ్ టు ట్రాన్స్లేట్ ఫ్రమ్ తెలుగు టు ఇంగ్లీష్, యువర్ తెలుగు వొకాబులరీ ఈజ్ లిమిటెడ్ టు 2.5 లాక్స్. యూ హ్యావ్ అట్లీస్ట్ 8 లాక్ వర్డ్స్ ఇన్ ఇంగ్లీష్. సో వేర్ డు యూ ఫిట్ దెమ్? ఈ 2.5 లక్షల్ని అందులో ఏ 6 లక్షలు తీసేస్తారు మీరు? ఇట్స్ డిఫికల్ట్. అంటే అనువాదము కేవలం మక్కీకి మక్కీ చేయడానికి పనికొచ్చే వ్యవహారం కాదు. పైగా అనువాదం చేయడానికి 2 భాషలు రావాలి అని కూడా చెప్తారు. 2 భాషలు నేర్చుకోవడము కష్టమైన పని ఏం కాదు. ఇవాళ భాషా శాస్త్రవేత్తలు ఒక భాష వచ్చిన వాడికి ఏ భాష రానట్టే అని చెప్తున్నారు. అంటే ఇవాళ 2 భాషలు వస్తే తప్ప మీ భాష మీకు సరిగ్గా అర్థం కాదు, మీ మాతృభాషే మీకు సరిగ్గా అర్థం కాదు. ఇంకో భాష వస్తే యూ కెన్ కంపేర్, ఇందులో ఏమంటారు అందులో ఏమంటారు. ప్రతి భాషకి వ్యాకరణ సూత్రాలు వాక్య నిర్మాణ పద్ధతులు భిన్నంగా ఉన్నట్టే ఆ ప్రాంత ప్రభావము, ఆ చరిత్ర ప్రభావము, ఆ సంస్కృతి ప్రభావము భాష మీద ఉంటుంది. ఇందాకే ఆ మేడం ఒకటి అడిగారు, కఫన్ అని నేను ట్రాన్స్లేట్ చేయాలి అంటే ఏమన్నాను దాన్ని అని అన్నారు ఆవిడ. ఒక నవల హిందీ ట్రాన్స్లేట్ చేశారు. ఏం లేదు, తెలుగులో లేదు మనకది, మన సంస్కృతిలో లేదు. శవం మీద కప్పే గుడ్డ ఏమంటాం? మనకుందా? మనము గుడ్డ కప్పొచ్చు, దానికి ఏమన్నా అంటున్నామా? తెలియదు. ఇట్ ఈజ్ నాట్ పార్ట్ ఆఫ్ అవర్ కల్చర్. When something is not part of your culture, you will not have a word for it. If you don't have a particular object before you, it will not have a name in your language. ఏ వస్తువు పేరు పెట్టుకొని పుట్టదు, పుట్టిన తర్వాత మనం పేరు పెడతాం. దా పేరుతోనే అందరము గ్రహిస్తాం మనం. ఇంగ్లీషులో 8.5 లక్షల పదాలుంటే మనకు ఒరిగేదేమీ లేదు. తెలుగులో 2.5 లక్షల పదాలు మాత్రమే ఉంటే ఇంగ్లీష్ నుంచి తెలుగులో చేసుకోవడానికి మనకు వచ్చే కష్టం కూడా లేదు. వొకాబులరీ ఫర్ ఎ రైటర్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్. ఇవాళ మనందరికీ ఉన్న వొకాబులరీ ఎంత అని టెస్ట్ చేసుకుంటే, మామూలుగా మనం రోజువారీ సంభాషణల్లో ఇంట్లో మాత్రమే ఉండి మాట్లాడుకునే వాళ్ళ వొకాబులరీ 500 మించం. మీరు 4 తిరుగుతూ ఉద్యోగమో సద్యోగమో చేస్తూ ఉంటే 1500 ఉంటుంది. ఆ తర్వాత మీరే మాట ఉండదు మీకు. బట్ దేర్ వర్ పీపుల్, వండర్ఫుల్ పీపుల్ ఇన్ దిస్ వరల్డ్. ద వన్ వాస్ పండిత్ నెహ్రూ. హిజ్ వొకాబులరీ వాస్ 2 లాక్స్ ఇన్ ఇంగ్లీష్. 2 లాక్స్. సిమిలర్లీ విన్స్టన్ చర్చిల్ హ్యాడ్ ఎ వొకాబులరీ ఆఫ్ 2 లాక్ వర్డ్స్. దే ఆర్ ఓన్లీ ది 2 పీపుల్. అలాగే ఇందాక ఇక్కడ అంబేద్కర్ బొమ్మ ఉంది. మై ఫస్ట్ ట్రాన్స్లేషన్ ఫ్రమ్ ఇంగ్లీష్ టు తెలుగు వాజ్ అంబేద్కర్స్ బయోగ్రఫీ, గెయిల్ అంబేట్ రాసిన పుస్తకం. ఆ తర్వాత నేను 12వ 13వ చేశాను, వేరే విషయం. అంబేద్కర్ వాల్యూమ్స్లో నేను చాలా వాటిల్లో చేశాను. దేర్ ఆర్ ఓన్లీ 2 పీపుల్ ఇన్ ది వరల్డ్ హూ హ్యావ్ రెడ్ ఆర్ ఐ కాంట్ సే కంప్లీట్లీ మోస్ట్ ఆఫ్ ది బుక్స్ ఇన్ లండన్ లైబ్రరీ. వన్ ఈజ్ కార్ల్ మార్క్స్, ది అదర్ ఇస్ అంబేద్కర్. వాళ్ళ కృషి ఎంత అయి ఉంటుంది? మనకి అంటే మన కల్చర్ ప్రభావం ఉంటుంది. ఇవాళ ఇది చలికాలం, మీరు పొద్దున్నే లేవగానే అంతా పొగబడినట్టు కనబడుతుంది, ఏమంటారు దాన్ని? What do you say?
నేను మీకు ట్రాన్స్లేట్ చేయడం చెప్పను, దానికి సంబంధించిన అవగాహన కల్పిస్తా అంతే. పొగమంచు ఇంకేమంటారు? మనకి ఎప్పుడైనా పింజలు పింజలుగా ఇక్కడ మంచు కురుస్తుందా? విస్కాన్సిన్లో కురిసినట్టు షికాగోలో కురిసినట్టు పింజలు పింజలుగా కురుస్తుందా? కురవదు కదా. స్నోఫాల్ అనేది మనకు లేదు. స్నో లెవర్ ఫాల్స్ మనకి పొగ మాత్రమే, పొగ రూపంలో మాత్రమే మనకి మంచు ఉంటుంది. కానీ ఇఫ్ యు గో టు కూల్ ప్లేసెస్ దే ఆర్ దేర్ ఇన్ అవర్ కంట్రీ ఆల్సో, వాళ్ళకి గూడ మంచు, పొగ మంచు, ఇంకో మంచు, ఇంకో మంచు, బోలెడు పేర్లు ఉన్నాయి. మన దగ్గర ఎండగాస్తుంది కాబట్టి మనకి నీడెండ, ఎర్రటెండ, మండుటెండ, చూరెండ ఇలాంటి మాటలు మనకున్నాయి. ఎక్కడ ఏది అందుబాటులో ఉంటుందో, ఏది ఉంటుందో దానికి సంబంధించిన పదాలు మాత్రమే ఉంటాయి, ఇంకొకటి మనకు ఉండవు. దిస్ ఇస్ అవర్ మెయిన్ డిఫికల్టీ. భాషకి సంబంధించిన సమస్యలు ఎటు ఉంటాయి? నో టూ లాంగ్వేజెస్ ఆర్ సిమిలర్, బట్ సిమిలారిటీ ఒక భాషా కుటుంబానికి చెందిన భాషల మధ్యన ఉంటుంది. ద్రవిడియన్ లాంగ్వేజెస్ కన్నింటికి వాక్య నిర్మాణ పద్ధతి ఒకటేలాగా ఉంటుంది. ఇండో ఆరియన్ గ్రూప్కి ఇంకొక రకంగా, ఇండో యూరోపియన్ గ్రూప్కి ఇంకొక రకంగా ఉండవచ్చు. సిమిలారిటీస్ ఉంటాయి, సమానత్వం ఉండదు, ఈక్వాలిటీ ఎక్కడ ఉండదు మనకి. టేక్ ఫర్ ఎగ్జాంపుల్ హిందీ. అది తెలుగు కన్నా తర్వాత వచ్చిన భాష, 14th century ఐ థింక్. ఇంగ్లీష్ ఇట్ సెల్ఫ్ హ్యాస్ కమ్ ఇన్ 14th century. కానీ ఇవాళ మనం ఏమనుకుంటున్నాం? ఇంగ్లీష్ వస్తే రెక్కలు కట్టుకొని అమెరికాకి వెళ్ళిపోవచ్చు అనేది మన ఊహ. ఇంతే, ఇంగ్లీష్ నేర్చుకుందామని మనకేం లేదు, ఎట్లా అమెరికాకి పోతాం? ఇదే కదా మన సమస్య. ప్రతి వీధి మలుపులో ఉన్న స్పోకెన్ ఇంగ్లీష్ స్కూల్లో చేరుస్తాం మన పిల్లల్ని. వాడు ఏడు చెప్తాడో మనకు తెలియదు. కొందరైతే 5,000 ఫీజు, ఇంగ్లీషు రాకపోతే వాపస్ అని కూడా రాసుంటారు. నాకు వెళ్ళి చెప్పాలని ఉంటుంది, నాకు ఇంగ్లీష్ రాదు 5,000 ఈ రాబాబు అని. అట్లా కాదట, ముందు మనం గడితే ఇస్తాడట, 5,000 అడగట్టేది నేను. అక్కడ నేర్చుకుంటున్నాము, వాడికి ఏ రాదు. నేను విజయవాడలో ఉన్నప్పుడు మా అమ్మాయిని ఒక గొప్ప స్కూల్ అది, సిద్ధార్థ ఈడుపుగల్లు, అందులో చేర్పించాను. ఆ ప్రిన్సిపల్ గారు ఉండరు, మీరేమనుకోవద్దు నేను మిమ్మల్ని తిట్టట్లేదు. ఆ ప్రిన్సిపల్ గారు, 2 PhD పీజీలు ఉన్నాయి, 2. యువర్ స్మాల్ డాటర్, యువర్ బిగ్ డాటర్ అనేది. నా తల ఎక్కడ పెట్టుకోవాలి? 2 PhD ఉన్నాయి, చదివేస్తే ఉన్నమతి పోతుందంటే ఇదే. చివరికి నేను సాహసించి చెప్పి, ఐ కాంట్ టాలరేట్ బ్యాడ్ ఇంగ్లీష్, ఐ కాంట్ టాలరేట్ బ్యాడ్ తెలుగు ఆల్సో, బికాస్ నో లాంగ్వేజ్ ఈజ్ బ్యాడ్, హర్ భాష సుందర్ హోతా హై. ఆమె కఫన్ ఏమంటారో చెప్పమనింది. మీరందరూ పాకీజా సినిమా చూసుకుంటారు, ఫల్కోంకి షామియానా అని ఉంటుంది. ఏమంటాం దాన్ని తెలుగులో? నేనేం పోయిటరీ ట్రాన్స్లేట్ చేయను, కానీ అది ఏమంటాము, ఎట్లా ఎక్స్ప్రెస్ చేయొచ్చు మన తెలుగులో అని ఆలోచించాను. షామియానా అంటే టెంట్, కనురప్పల గుడారం వేశాము అంటే జనం నవ్వుతారు మనల్ని చూసి, దే విల్ లాఫ్ అట్ యూ. చివరికి నాకు తట్టింది ఏమిటి అంటే, కనురెప్పల దుప్పటి కప్పి కదా. అంటే మన భాషలో మనం ఎక్స్ప్రెస్ చేస్తున్నప్పుడు మన ఇడియం వాడాలి. వెన్ యు ఆర్ ట్రాన్స్లేటింగ్ ఫ్రమ్ తెలుగు టు ఇంగ్లీష్, డోంట్ ఎక్స్పోర్ట్ యువర్ బ్లడీ తెలుగు ఇంటూ ఇంగ్లీష్. ఇంగ్లీషు వేరు, మనకి పదాలకు అర్థాలు తెలిసినంత మాత్రాన అనువాదం చేయలేదు. డిసీజ్, జబ్బు. ఎవరికైనా ఒంట్లో బాగా లేకపోతే డిసీజ్ అని ఇంగ్లీష్ చూసి, డిసీజ్ అనగా రోగము, మీకు ఏమి రోగమండి అని అడుగుతామా? అడుగుతారా? అలాగా అడగం కదా. అంటే తెలుగుకి ఇంకో పలుకుబడింది, మీకు ఒంట్లో బాగాలేదట కదా, ఇంకోటి ఏదో అంటాం. ఉర్దూలో దీనికి ఇంకా బ్రహ్మాండమైన పలుకుబడింది, మంచి ఉర్దూ, ఫసీ ఉర్దూ అంటాం. అది తెలిసిన వాడు ఆప్కి మిజాజ్ ఠీక్ నయ్యే అని కూడా అడగడు. సునా హై ఆప్కి దుష్మనోంకి మిజాజ్ కుచ్ నా ఖాస్ హై అంటాడు.
మీ శత్రువుల ఆరోగ్యం బాగాలేదని విన్నాను అంటాడు మంచి ఉర్దూ తెలిసినవాడు మరి ఈ భాషలో ఒక రకంగా ఆ భాషలో ఒక రకంగా ఇంకో భాషలో ఇంకో రకంగా చెప్తున్నారా లేదా ఆరోగ్యం ఎట్లా ఉంది అని అడుగుతాం ఒంట్లో ఎలా ఉంది అంటే మళ్ళీ తప్పే ఒంట్లో ఎలా ఉందిరా అన్నారు అనుకోండి ఏమర్థము అంటే నాట్ ఓన్లీ వర్డ్స్ ది టోన్ ఆఫ్ ది వర్డ్ ఆల్సో చేంజెస్ ది మీనింగ్ మనం ఇంగ్లీష్లోకి రాసేటప్పుడు ఇవి గుర్తుపెట్టుకోక తప్పదు మనకి ఒక మాట మనం అనుకున్న పద్ధతిలో ఇంకొక భాషలో బండభూతు కావచ్చు అశ్లీలం కావచ్చు చాలా సమస్య ఇక్కడ ఆడవాళ్ళు ఉన్నారు నన్ను క్షమించాలి సమ్టైమ్స్ ఐఎమ్ కంపెల్డ్ టు స్పీక్ నాన్ వెజిటేరియన్ కొన్ని అశ్లీలం మాటలు మాట్లాడక తప్పదు మగవాళ్ళు ఎటు ఎంజాయ్ చేస్తారు లెట్ దెమ్ ఎంజాయ్ కానీ మీరు మాత్రం బాధపడకండి ప్రొఫెసర్ ఎమెనోవ్ మీరు పేరు విని ఉంటారు రష్యన్ భాషా శాస్త్రవేత్త ప్రొఫెసర్ భద్రరాజు కృష్ణమూర్తి డాక్టర్ భూదరాజు రాధాకృష్ణ వాళ్ళందరూ మహానుభావులు వాళ్ళందరితో కూర్చొని మాట్లాడుతూ ఉంటే ఎమెనోవ్స్ వైఫ్ వాజ్ ఆల్సో దేర్ నేను ఉన్నాను అట్లా వాళ్ళతో ఉన్నందువల్లే నాకు కొంచెం ఏదో అంటినట్టుంది చదువు అందులో ఒక ఆయన ఒక అమ్మాయిని ఉద్దేశించి ఒక మాట అన్నాడు నేను గనక పురుషుణ్ణి ఉద్దేశించి ఐ విల్ కిక్ యూ అప్ అంటే అర్థము నిన్ను తంతానని బట్ ఇఫ్ యూ అట్టర్ ది సేమ్ వర్డ్ టు ఎ ఉమెన్ బ్రహ్మాండమైన భూతుని కడుపు చేస్తానని అర్థం సేమ్ ఒక్కటి కూడా మార్చలేదు మీరు దట్ ఈజ్ ఇంగ్లీష్ దిస్ ఇస్ తెలుగు ఇది తెలియకుండా యువర్ మదర్ అన్నామనుకోండి ఏమర్థమయ్యేస్తుంది వాడికి మన ఏదో అని మీరు నవలో ఇంకోటి ఏదో చేస్తూ ఉంటారు అందులో ఉండొచ్చు మీరు రావిశాస్త్రి పుస్తకాలు తీసుకున్నా ఉంటాయి దిగంబర కవిత్వం తీసుకుంటే ఇంకా చాలా ఉంటాయి నీ అమ్మ అని ఉందనుకోండి యువర్ మదర్ అంటే ఇంగ్లీష్ అది కాదు కదా ముఖ్యంగా డైలెక్ట్స్ మాండలికాలు దే ఆర్ నాట్ ట్రాన్స్లేటబుల్ ఇది మన సమస్య కన్యాశుల్కం వచ్చింది మనకి అంత గొప్ప పుస్తకం మన 1100 తెలుగు భాషా చరిత్రలో రాలేదు ఐ ఇన్క్లూడ్ మహాభారతం ఆల్సో అంతకంటే బెటర్ పుస్తకం ఇది కానీ ఏ భాషలో ఉంది ఉత్తరాంధ్ర మాండలికంలో ఉంది ఆ మహానుభావుడు రాసిన సబ్జెక్టు దాదాపు ఆయన కాలానికే లేదు కన్యాశుల్కం డబ్బిచ్చి అమ్మాయిల్ని కొనడం అది లేదు ఆయన కాలానికే అంతరించిపోతున్న దశలో ఉంది అది ఇవాళ మనం చాలా ఎదిగాం ఆ దశ నుంచి అమ్మాయిలకి డబ్బిచ్చి కొనే బదులు మనమే వరుణ్ణి కొనుక్కుంటున్నాం ఎవ్రీ గర్ల్ బైస్ ఏ హస్బెండ్ వరకట్నం కదా ఇవాళ ఆ సమస్య మనకి కన్యాశుల్కం సమస్య లేదు వరకట్నం సమస్య ఉంది వరకట్నం అని కాళ్ళకూరు నారాయణరావు అద్భుతమైన నాటకం రాశాడు అది చదివిన వాళ్ళు లేడు వరవిక్రయం కన్యాశుల్కం చదవకపోతే మీరెవరైనా సరే ఐ థింక్ ఎవ్రీ వన్ ఆఫ్ ఈజ్ తెలుగు స్పీకింగ్ పర్సన్ ఇఫ్ సమ్ వన్ ఆఫ్ యూ డిడ్ నాట్ రీడ్ కన్యాశుల్కం టుడే యు ఆర్ నాట్ తెలుగు పర్సన్ అంత గొప్ప పుస్తకం అది అందులో ఆయన రాయడం ఏం చేశాడు ఆ వ్యావహారికంలో అక్కడ ఉండే డైలెక్ట్లో రాశాడు అందులో పేకాట సీన్ ఉంటుంది చూడండి ఈ డైలెక్టు కేవలం ఒక ప్రాంతానికే పరిమితమై ఉండదు కులాలకి కుల సమూహాలకి వ్యక్తులకి సంబంధించినది కూడా అయి ఉంటుంది అక్కడ పేకాట సీన్లో ఒకడు ఆకు వేస్తూ ఒకడు ఒకటి అంటాడు ఒకడు ఒకటి అంటాడు ఇంకొకడు ఒకటి అంటాడు ఇంకొకడు ఓటి అంటాడు ఆల్ దీస్ వర్డ్స్ ఆర్ అటాచ్డ్ టు దేర్ క్యాస్ట్ వాటిని ఐడియోలెక్ట్స్ అంటాం మనం వ్యక్తి మాండలికం ఈ వ్యక్తి మాండలికం మన కులాలకు కూడా ఉంది నేను కులాలని ప్రస్తావించడం మీ కులం మీకు గుర్తు చేయడానికి కాదు బట్ ఫర్ అకాడమిక్ డిస్కషన్ ఐ షుడ్
మెన్షన్ దెమ్. కంసాలీలు ఉంటారు, గోల్డ్ స్మిత్లు, వాళ్ళ మీద ఒక సామెత ఉంది. మీరేమనుకోకండి, ఎవరైనా ఉన్నా కూడా పులి దరిమినా సరే అవసలోడి ఇంటికి పోకూడదు అంటారు. కంసాలి అంటే అవసలైన, ఎందుకంటే అతని భార్య ఇచ్చి ఏదైనా ఒక ఉంగరమో ఏమో చేయమంటే అందులో కూడా కాస్త తస్కరిస్తాడట, అందుకని పులి దరిమినా పోకూడదు అంటారు. వాళ్ళ వృత్తి అది, పైగా అస్సలు తీయకుండా ఒక నగ చేయడం కుదరదు. మీరు దాన్ని చిత్రికబడుతూ ఉంటే కొంత కింద రాలుతుంది కదా, ఏడ్సేయమన్నారు మళ్ళీ దాన్ని పొట్లం కట్టి మీకు ఇవ్వాలా, ఇవ్వడు కదా. కాబట్టి అందులో మళ్ళీ జల్లెడ పట్టుకుంటాడు, ఏదో చేస్తాడు, అతను తంటాలు అతను పడతాడు. వాళ్ళది ఇది మోసం కాకపోయి ఉండొచ్చు. ఇట్ మే బి డిఫికల్టీ ఇన్ షేపింగ్ ఏ ఆర్నమెంట్, షేపింగ్ ఎన్ ఆర్నమెంట్. అలాంటప్పుడు వాళ్ళకి కొంత కోడ్ భాష ఉంటుంది. మనం వెళ్ళి ఒక కంసాలిని కనుక కలిస్తే ఆ పక్కనే ఇంకో కంసాలి కూడా ఉంటే ముందు మనం వాళ్ళ కులమేనో కాదో తెలుసుకుంటారు. వాళ్ళ కులమే అయితే మనసు విప్పి మాట్లాడతారు, కాకపోతే జాగ్రత్తగా ఉంటారు. కల్దులేనా అని అడుగుతాడు. కల్దులు లుకి దావత్తు, కల్దులు అంటే వాళ్ళ కోడు భాషలో కంసాలి. అవును కల్దులే అన్నాడు అనుకోండి, ఇక మనం ఫ్రెండ్స్. కార్ అనుకోండి, కొంచెం జాగ్రత్తగా నోరు దగ్గర పెట్టుకొని మాట్లాడతారు. మీరు పెద్దవాళ్ళకి తెలిసి ఉంటుంది, ఇప్పుడు మనకి బట్టల కొట్లో ఎవడూ అరువు ఇవ్వట్లేదు, ఎందుకంటే మన దగ్గర మోదీ కంటే ముందే వచ్చిన డెబిట్ కార్డులు క్రెడిట్ కార్డులు ఉన్నాయి. ఇదివరకు పెళ్ళిళ్ళు గట్రా అయితే బట్టలు కూడా అప్పులు తెచ్చుకునేవాళ్ళమా కాదా? అప్పు తీసుకునేవాడికి మంచి క్వాలిటీ ఇస్తాడా? ఏ షాప్ అయినా ఇవ్వడు. అందుకని వాడు చెప్పేవాడు, ఒరేయ్ కొత్త స్టాక్ వచ్చింది చూడు, గస్వై బట్రా అనేవాడు. ఆ పైన ఉంటుంది చూడు కొత్తది, పైన ఓడన పెడతాడా కొత్తది? అంటే పాత స్టాక్ తీసుకురమ్మని అర్థం. దే హ్యావ్ దర్ ఓన్ ఐడియోలెక్ట్. బ్రాహ్మణులు ఉన్నారు, మామూలుగా నాన్ వెజ్ తినకూడదు అంటారు, తింటారు. మనం ఏడ్ చేస్తాం, ఏడ్ చేయలేము. వాజ్పాయ్ వాజ్ ఫాండ్ ఆఫ్ చికెన్, అఫ్ కోర్స్ ఐఎమ్ ఫాండ్ ఆఫ్ ఎవ్రీ నాన్ వెజ్, ఐఎమ్ అన్ ఆమ్నివోరస్. కానీ బయటికి తెలియకూడదు కదా, కాబట్టి మాకు భాష ఉంటుంది. జలపుష్పాలు పట్టారా? శివనేత్రాలు పట్టరారా? విభూతి ఉండలు పట్టరారా? మొద్దు మీద చామకూర పట్టరారా? కాలజ్ఞాని పట్టరారా అని మాట్లాడుకుంటాం మేము. కాలజ్ఞాని అంటే కోడి, మొద్దు మీద చామకూర అంటే మటన్, సన్నరవ్వ అంటే కీమా, విభూతి ఉండలు ఆర్ శివనేత్రాలు అంటే ఎక్సు, జలపుష్పాలు అంటే ఫిష్. బికాజ్ వీ హ్యావ్ టు ప్రొటెక్ట్ అవర్ సీక్రసీ, దిస్ నెసెసిటీ హ్యాస్ ఫోర్స్డ్ ది బ్రాహ్మిన్ క్లాస్ టు క్రియేట్ దేర్ ఓన్ ఐడియోలెక్ట్. ఐడిఈఓఎల్ఈసిటీ ఐడియోలెక్ట్ అంటాం మనం. ఈ సాంస్కృతిక అంశాలు గనక మనకు తెలియకపోతే, ఇవాళ మీరు శివనేత్రాలు అనేది ఇంగ్లీష్లోకి ట్రాన్స్లేట్ చేయాల్సి వస్తే ఐస్ ఆఫ్ శివ అన్నారు, జనం మీ ఇంటికి వచ్చి కొడతారు. జాగ్రత్త, ఇంగ్లీష్ వచ్చిన వాడైతే ఇంటికి వచ్చి కొడతాడు. అంటే అపార్ట్ ఫ్రమ్ లాంగ్వేజ్ బ్యారియర్స్, అపార్ట్ ఫ్రమ్ బ్యారియర్స్ ఇన్ గ్రామర్ వొకాబులరీ ఎక్సెట్రా, కల్చరల్ బ్యారియర్ ఈజ్ ది మోస్ట్ డేంజరస్ బ్యారియర్ ఫర్ ట్రాన్స్లేషన్. మనకి ఉన్నవి కొన్ని వాళ్ళకు ఉండవు, వాళ్ళకున్నవి మనకు కొన్ని ఉండవు. హిందీలో కూడా అంతే. హిందీ ఆల్సో డిరైవ్స్ ఇట్స్ వొకాబులరీ ఫ్రమ్ సాంస్క్రిట్ చాలా, కానీ అదే సంస్కృతం నుంచి మనము ట్రాన్స్లేట్ చేసుకున్న మాటలు కొన్నింటిని వాళ్ళు భిన్నమైన అర్థంలో, పూర్తి భిన్నమైన అర్థంలో చేసుకున్నారు. చింతించు అంటే మనకేమర్థము? ఎవరైనా పోతే చింతిస్తాం మనం కదా. హిందీలో చింతించు అంటే అర్థము ఆలోచించు. తెలుగులో ఆలోచన అంటే
మనకు ఆలోచించడం, వాళ్ళకి ఆలోచన కీ అంటే విమర్శించాలి. చింతన్ బైఠక్ గుర్తు చేసుకోండి, మీకు బీజేపీ వొకాబులరీలో వస్తుంది. చింతన్ బైఠక్ చల్ రా అంటే ఆలోచిస్తున్నారు, బ్రెయిన్ స్టార్మింగ్ సెషన్ అన్నమాట. మనము తెలంగాణ రాష్ట్రం, వీఆర్ హ్యాపీ మనకు రాష్ట్రం వచ్చింది. వాళ్ళు ఏమంటారు దాన్ని? రాజ్యం. మనకి రాజ్యం అంటే మొత్తం ఇండియా కలిపి, మనము ఇండియా అంతటినీ కలిపి అనేదాన్ని వాళ్ళు రాష్ట్ర అంటున్నారు, మనం దాన్ని స్టేట్ అంటున్నాం. మనము రాజ్యం అనేది వాళ్ళకి రాష్ట్రము, వాళ్ళు రాష్ట్రం అనేది మనకి రాజ్యం. ఇది మన సమస్య. మనకు జాతి అంటే హిందూ జాతి, ముస్లిం జాతి, దొంగ జాతి, రేపిస్ట్ల జాతి ఇట్లాంటివి ఉంటాయి కదా మనకి. వాళ్ళకి జాతి అంటే కులం వేరు వేరు. అంటే ఇవి గనక మనం గమనించకపోతే ఏ భాషలో నుంచి ఏ భాషలోకి చేయడం కుదరదు మనకి. ఇట్స్ హైలీ ఇంపాసిబుల్. అంటే నేను లాంగ్వేజ్ ఆస్పెక్ట్స్ మీదకి ఎందుకు పోవడం లేదు అంటే, ఇట్ టేక్స్ లాట్ ఆఫ్ టైం. ఈ కల్చరల్ ఆస్పెక్ట్స్ కనుక మనం ఆలోచిస్తే బ్రహ్మాండంగా మనకి చాలా సమస్యలు సాల్వ్ అవుతాయి. గ్రామర్ కెన్ బి లర్న్డ్ బట్ కల్చర్ హ్యాస్ టు బి కల్టివేటెడ్, ఇట్ కెనాట్ బి లర్న్డ్. పర్హాప్స్ ఇట్ ఈస్ నాట్ టాట్ ఇన్ అంబేద్కర్ ఓపెన్ యూనివర్సిటీ ఆల్సో. కల్చర్ చెప్తారా మీరు? చెప్పరు. సంస్కృతి ఎవడు, సంస్కారం ఎవడు? మనం నేర్చుకోవాలి. అది ఎక్కడ యూనివర్సిటీలో కోర్సు ఉండదు, కల్చర్ మీద కోర్సు ఉంటుంది. కానీ కల్చర్డ్ బిహేవియర్ మీద ఉండదు కదా, మనం నేర్చుకోవాలి. అది మనం వంట పట్టించుకోవాలి. అంటే చాలా వ్యవహారాల్లో మనకి ట్రాన్స్లేషన్ అవసరం అయినప్పటికీ, మనం కూడా అభివృద్ధి చెందిన దేశాల స్థాయికి వెళ్ళాలి అని అనుకున్నప్పుడు అనువాదం తప్పనిసరి. ఇవాళ విజ్ఞానము, సాహిత్యము, సాంకేతిక పరిజ్ఞానం ఏ ఒక్కరి సొత్తు కాదు. ప్రపంచంలో ఇవాళ ఏ మూలన ఏది కనిపెట్టినా సరే అందరికీ అది వాడుకలోకి వస్తుందో రావట్లేదా? ఇవాళ మనకి 4G అంటున్నాం, చైనాలో 5G తయారు చేసి అమెరికాకు అమ్మడానికి ప్రయత్నం చేస్తున్నారు. మన వాళ్ళు కూడా చేశారు, బిఎస్ఎన్ఎల్ వాళ్ళు పాపం 5G ఎక్స్పెరిమెంట్స్ చేశారు. అవర్ సైంటిస్ట్స్ ఆర్ నాట్ బ్యాడ్, ది ప్రాబ్లమ్ ఈజ్ అవర్ గవర్నమెంట్ ఈజ్ బ్యాడ్. యూ డోంట్ పే దెమ్ దేర్ శాలరీస్. మరి ఇలాగా మీరు డిస్కరేజ్ చేస్తున్నప్పుడు చైనా వాడు మనకంటే ముందుకెళ్తాడా వెళ్ళడా? ఆ 5G రేపు అమెరికాకి ఇస్తే మర్నాడో ఇంకో నెలకో మనందరికి వస్తుందా రాదా? వాడతారా లేదా? ఆ టెక్నాలజీని మీరు వాడతారా లేదా? ఆ సైన్స్ని మీరు వాడతారా లేదా? భూమి గుండ్రంగా ఉంది అని ఏ సైంటిస్టో చెప్తే దానికి ఎవరికైనా కాపీ రైట్ ఉందా? లేదు కదా. సూర్యుడు తూర్పున ఉదయిస్తాడు అంటే కాపీ రైట్ ఉందా? నిజానికి సూర్యుడు ఎక్కడ ఉదయించాడు మనమే తిరుగుతాం. మనము సూర్యుడు అక్కడే ఉంటాడు, ఉన్న చోట తన చుట్టూ తాను తిరుగుతాడు. మనం ఏం చేస్తాము? మన చుట్టూ మనము తిరుగుతూ సూర్యుడి చుట్టూ కూడా తిరుగుతాము. మనకి సూర్యాస్తమయమైనట్టు సూర్యోదయమైనట్టు కనిపిస్తుంది అంతే. ఇది ఒక భ్రమ, అంతకుమించి ఏమీ లేదు. అంటే చాలా సార్లు ముఖ్యంగా మీరు మేము అంటే పత్రికా రచయితలు మనము కవిత్వాన్ని, నవలల్ని, కథల్ని ట్రాన్స్లేట్ చేసే అవసరం తక్కువ. అవర్ ట్రాన్స్లేషన్ ఈజ్ నాట్ లిటరేచర్. అఫ్ కోర్స్ మీరు కొన్ని పాఠ్యభాగాల్లో కవిత్వము కథలో ఉండి ఉంటే మీరు ట్రాన్స్లేట్ చేయాల్సి రావచ్చు, మాకైతే అవసరం పెద్దగా రాదు జర్నలిస్టులకి. మోస్ట్ ఆఫ్ ది ట్రాన్స్లేషన్స్ వీ అండర్టేక్ ఈజ్ ఇన్ఫర్మేషన్. ఇట్ మే బి జస్ట్ ఇన్ఫర్మేషన్ విచ్ వీ గివ్ ఇన్ న్యూస్ పేపర్స్, బట్ యూ ఆల్సో గివ్ ఇన్ఫర్మేషన్ which may belong to a particular subject. ఇదే మీ బాధ, అంతకంటే ఏం లేదు ఇందులో. ఈ ఇన్ఫర్మేషన్కి మీకు గొప్ప గొప్ప మాటలు అవసరం లేదు. పైగా యువర్ టార్గెట్ రీడర్ ఈజ్ ఎన్ అండర్ గ్రాడ్యుయేట్ స్టూడెంట్ ఆర్ ఎ పోస్ట్ గ్రాడ్యుయేట్ స్టూడెంట్. మీరు డమడమలాడిస్తే వాడికి ఏం ప్రయోజనం లేదు. శ్రీశ్రీలాగా భూకం భాకా టోడో టోడో అన్నారు బిగ్ షుగర్ సిఎస్ ఎందుకంత తిట్టాలి? ముసలి బిచ్చగత్తె అంటే ఏం పోయింది ఆయనకి? బిగ్ షుగర్ సిఎస్ అంటే ఏం లేదు, ముసలి బిచ్చగత్తె.
అంత బరువైన పదాలు మనకు అవసరం లేదు, మాకు అవసరం లేదు, మీకు అవసరం లేదు. బికాజ్ టార్గెట్ ఎవరు మనకి, మన టార్గెట్ రీడర్ ఎవరు కదా, ఆ మేరకు వస్తే చాలు. కానీ మీకు ఇంకొక సమస్య ఉంది. ఆ సమస్య ఏమిటి అంటే టర్మినాలజీ. ఈచ్ సైన్స్ హ్యాస్ గాట్ ఇట్స్ ఓన్ టర్మినాలజీ. సేమ్ వర్డ్ ఇన్ వన్ సైన్స్ మే మీన్ సంథింగ్ ఎల్స్ ఇన్ అనదర్ సైన్స్. ఉంటాయి మోషన్, MOTION, మోషన్. ఫిజిక్స్లో ఉన్న అర్థం ఏమిటి, చలనం కదా. పార్లమెంట్లో అయితే తీర్మానం కదా. పార్లమెంటరీ పరిభాషలో మోషన్ అంటే తీర్మానం, అక్కడ చలనం కాదు. ఫిజిక్స్లో మోషన్ అంటే చలనం మాత్రమే, తీర్మానం కాదు. మన నిత్య జీవితంలో మోషన్ అంటే దొడిపోవడం. నేను అందుకే ముందే హెచ్చరించాను, నేను నాన్ వెజిటేరియన్ మాట్లాడతానని. పొద్దున్నే నాకు మోషన్ కాలేదురా అని అటు ఇటు తిరుగుతుంటాడు రెండుసార్లు కాఫీ తాగి. ఎవడి మోషన్ వాడిది, అది సమస్య. ఏ సైన్స్లో ఉన్న మోషను ఆ సైన్స్లోది కదా. ధాతువు అంటాం మనం మెటలర్జీలో. ధాతువు అంటే అది స్టీలో, ఉక్కో, ఇనుమో, ఏదో ఇలాంటిది. సంస్కృతంలో, వ్యాకరణ శాస్త్రంలో, అలంకార శాస్త్రంలో ధాతువు అంటే క్రియ, వెర్బ్. వాడు ధాతు పుష్టున్నోడు అంటే గట్టిగా తింటాడని అర్థం. మంచి ధాతు పుష్టున్నోడు, గట్టిగా తింటాడు. జీవధాతువు అంటే మళ్ళీ వేరే అర్థం ఉందా లేదా. పైగా ఒక శాస్త్రంలో ఉన్న పద్ధతి మరొక శాస్త్రంలో ఉండకపోవచ్చు. మీరు అలోపతి డాక్టర్ దగ్గరికి వెళితే వాడు చేయి పట్టుకొని చూసి, మీ నాడీ చూసి, స్టెథోస్కోప్ పెట్టి గాలి తీసుకో, గాలి వదులు అంటాడు. ఇటు పెట్టి, అటు పెట్టి, ఇటు పెట్టి మనకి ఏ టైందో వాడు చెప్తాడో చెప్పడో కానీ మొత్తం మీద ఈ ఎక్సర్సైజ్ మాత్రం జరుగుతుంది కదా. మీరు అదే హోమియో డాక్టర్ దగ్గరికి వెళ్ళండి, పట్టాడు ముట్టాడు, మనల్ని అసలు ముట్టుకోడు. హీ ట్రీట్స్ దెమ్ లైక్ అన్ అన్టచబుల్. ఏదో రాస్తాడు మందు. ఆయుర్వేదం ఆయన ఇది నాడి పట్టుకొని ఒక 3 నిమిషాలు చూస్తాడు భీకరంగా. వాత, పిత్త, శ్లేష్మం, ఈ 3 ఏళ్ల మీద ఆయనకు అవి తెలుస్తాయట. మీరు ఆయుర్వేద శాస్త్రానికి సంబంధించి వాతం అన్న మాటని ఇంగ్లీష్లోకి ట్రాన్స్లేట్ చేయవలసినప్పుడు జస్ట్ కాన్స్టిట్యూషన్ మే నాట్ హెల్ప్ బి హెల్ప్ఫుల్ కాకపోవచ్చు. అది రోగ నిదాన పద్ధతి. వాతం ఎక్కువైతే ఏమవుతుంది, పైత్యం ఎక్కువైతే ఏమవుతుంది, శ్లేష్మం ఎక్కువైతే ఏమవుతుంది, దాన్ని బట్టి బాడీ కాన్స్టిట్యూషన్ ఏమిటో అంచనా వేసి మనకు మందిస్తాడు. హోమియో ఆయన ఇదేం చేయడు. నా అనుమానం ఒకటి ఉంది, అది సైన్స్ కాదని. చాలామంది హోమియో వేసుకుంటే తగ్గుతూ ఉండొచ్చు, నేనేం కాదని, నాకు కూడా తగ్గింది. బట్ స్టిల్ ఐ బిలీవ్ ఇట్స్ నాట్ ఎ సైన్స్. అందులో సైన్స్కు ఉండే అంశాలు ఏమీ లేవు. మన తెలుగు యూనివర్సిటీలో జ్యోతిషం పాఠం చెప్పినట్టే, జ్యోతిషం డిపార్ట్మెంటే పెట్టారు. ఐ డోంట్ నో హౌ జ్యోతిషం బికమ్స్ ఎ సైన్స్. ఏం తెలియదు మనకి. అంటే మనకి ఒక చోట ఉన్నవి మరొక చోట ఉండకపోవచ్చు. పైగా ఎనీ ట్రాన్స్లేషన్, వెదర్ ఇట్ ఈజ్ ఏ షార్ట్ స్టోరీ, ఏ పోయమ్, ఆర్ ఎన్ ఎస్ఏ, ఆర్ ఎ లెసన్, ఇట్ షుడ్ రీడ్ ఇన్ ఏ లాంగ్వేజ్ ఇన్ విచ్ యు ఆర్ ట్రాన్స్లేటింగ్. ఇంగ్లీషు ఇంగ్లీష్ లాగా ఉండాలి, తెలుగు తెలుగులాగా ఉండాలి. ఇట్ షుడ్ రీడ్ ఇన్ ఇంగ్లీష్. మీరు ఏది రాసినా సరే రీడ్ ఇన్ ఇంగ్లీష్ అంటే ఇంగ్లీషు వాళ్ళు ఎట్లా రాస్తారో, ఇంగ్లీషు భాష మాట్లాడేవాళ్ళు, తెలిసిన వాళ్ళు ఎట్లా రాస్తారో అట్లా రాయాలి మనకి. మనము మనకి తెలియవచ్చు. ఆలోచన అనేదాన్ని మనం హిందీలో అదే అర్థంలో వాడితే వాళ్ళకి అర్థమవుతుందేమో అడగండి, ఆవిడ పూర్తి విరుద్ధ అర్థం వస్తుంది, భిన్నమైన అర్థం వస్తుంది. కొన్నిసార్లు భయంకరమైన అర్థం, అశ్లీల అర్థం కూడా రావచ్చు. ఎవ్రీ లాంగ్వేజ్ హ్యాస్ గాట్ ఇట్స్ ఓన్ స్పెషాలిటీ, యునీక్నెస్, గ్రామర్, సింటాక్స్, వొకాబులరీ, ఇన్ని ఉన్నాయి. ఇన్ని ఉన్నప్పుడు ఆ మర్యాదలు మనకి తెలియకుండా అనువాదం చేయడానికి ప్రయత్నం చేస్తే మనం చాలా కష్టమైన పనే. మనము ప్రతిసారి వర్డ్ టు వర్డ్ చెయ్యకూడదు కూడా. మనకి ఏం ట్రాన్స్లేషన్ కావాలి, మన అవసరము,
ఒక సబ్జెక్ట్ లో ఉన్న మెటీరియల్ ని ఇంగ్లీష్ లోకి అందించడం కదా. ఇట్ మే బి ఫిజిక్స్ ఆర్ హ్యూమానిటీస్ ఆర్ సోషియాలజీ ఆర్ ఎకనామిక్స్ ఏదైనా కావచ్చు. దాన్ని మనం అందించగలగాలి అంటే ఆ మేరకి మనం ఇంగ్లీష్ వస్తే చాలు, అంతకంటే లేదు. కానీ టు ట్రాన్స్లేట్ ఫ్రమ్ వన్ లాంగ్వేజ్ ఇంటూ అనదర్ లాంగ్వేజ్ అన్లెస్ యూ హ్యావ్ కమాండ్ ఆన్ బోత్ ది లాంగ్వేజెస్ యూ కెన్ నెవర్ డూ జస్టిస్. మనము ఇంగ్లీష్ నుంచి తెలుగులోకి చేయగలుగుతున్నాము అని ఇందాక వచ్చిన ఇద్దరు ప్రొఫెసర్లు కూడా చెప్పుకున్నారు. మనకి అనుకుంటున్నాము చేయగలుగుతున్నామని. దేర్ మే బి బ్యాడ్ ట్రాన్స్లేషన్స్ ఇన్ తెలుగు ఆల్సో కదా. ఇదే పని మనము మన మాతృభాష కానీ ఇంగ్లీష్లోకి చేస్తే ఇంకా ప్రమాదం ఎక్కువ ముంచుకొస్తుందా లేదా మనకి? అంటే రెండు భాషల మీద మనకి సాధికారికంగా చెప్పగలిగిన శక్తి ఉండాలి. ఇదంతా వచ్చిన తర్వాత చెప్దాం. నాకు 90 ఏళ్ళు వస్తాయి, అప్పుడు ఏం చేస్తాను నేను? ఏం చేయలేదు నిజంగా ఇప్పటి నుంచి మొదలెడితే. కానీ డోంట్ వి ట్రై అప్పుడు ఏం చేస్తాము? ఆ భాష తెలిసిన వాళ్ళకి ఇచ్చి ఇది సరిగ్గా ఉందో లేదో చూడండి ఆయన అని చెప్తామా లేదా? తెలుగు యూనివర్సిటీ వాళ్ళ ఆదేశం మేరకి నేను వట్టికోట ఆళ్వార్ స్వామి నవల ప్రజల మనిషి ఇంగ్లీష్లో చేశాను. నేను మామూలుగా ఇంగ్లీష్లో కూడా రాస్తూ ఉంటాను, బట్ ఐ డోంట్ ట్రాన్స్లేట్ ఫిక్షన్ ఐదర్ ఫ్రమ్ ఇంగ్లీష్ ఆర్ ఫ్రమ్ తెలుగు. మామూలు సోషల్ సైన్సెస్ ఇలాంటివే చేస్తాను. ఓ 12 13 నా పుస్తకాలు నేషనల్ బుక్ ట్రస్ట్ వేసి అవన్నీ కూడా అందులో ఒక్కటి కూడా ఫిక్షన్ లేదు. ఇది మాత్రం చెయ్యక తప్పింది కాదు. ఎందుకు అనంటే దిస్ ఈజ్ ది ఫస్ట్ నావల్ ఫ్రమ్ తెలంగాణ. ఐ వాజ్ బార్న్ అండ్ బ్రాట్ అప్ ఇన్ హైదరాబాద్. హైదరాబాద్ కా ఫుట్పాత్ కా లడక. అందుకని ఆ యూనివర్సిటీ రిజిస్ట్రార్ గారు అప్పుడు అయ్యా మీరే చేయాలి ఇది, లేకపోతే పాడవుద్దు అన్నారు. నేను ఫిక్షన్ చేయనయ్యా బాబు అంటే ఆయన విన్లా చేశాను. మా ఈనాడు జర్నలిజం స్కూల్లోనే ఇంగ్లీష్ మాస్టర్ ఒక ఆయన ఉండేవాడు. హీ వాజ్ అ వండర్ఫుల్ టీచర్, వండర్ఫుల్. ఆయన చాలా బాగా చెప్తాడు, చాలా బాగా చెప్తాడు అంటే నేను వెళ్ళి 2 3 సార్లు క్లాస్లో కూర్చొని విన్నాను. నిజంగా చాలా బాగా చెప్తాడు. బయటికి వచ్చిన తర్వాత నేను ఆయనకు ఒక మాట చెప్పాను, శ్రీనాథ్ నువ్వు చెప్తే ఎవ్వరికి ఇంగ్లీష్ రాదండి. సమస్య ఏంటి తెలుసా? గ్రామర్ చెప్తాడు, గ్రామర్ నేర్చుకోనివ్వరు, భాష నేర్చుకో గుర్తుపెట్టుకోండి. క్రియ అనగానేమి, నామవాచకం అనగానేమి, విశేషణం అనగానేమి, క్రియా విశేషణం, ఇవి నేర్చుకొని మీరు తెలుగు నేర్చుకున్నారా? ఇంగ్లీష్ షుడ్ ఆల్సో బి షుడ్ నెవర్ బి టాక్ త్రూ గ్రామర్. కానీ ఇంగ్లీష్ టీచర్లు అందరూ చేసే పని లేదు. ఆయనకు నిజంగా ఇంగ్లీష్ వచ్చా ఆయనకి రాదని కాదు, కానీ హీ యూజెస్ హిజ్ ఇంగ్లీష్ అప్ సైడ్ డౌన్ టు టీచ్ ఇంగ్లీష్. ఎందుకు వస్తుంది? రాదు. పైగా ఈ ఇంగ్లీషు టీచర్లందరికీ ఒక సమస్య ఉంది, వాళ్ళకి భాష మాత్రమే తెలిస్తే చాలనుకుంటారు. ఇన్ ఎనీ లాంగ్వేజ్ దేర్ ఆర్ 2 aspects. వన్ ఈజ్ లింగ్విస్టిక్ ఆస్పెక్ట్, ది అదర్ ఈజ్ లిటరేచర్. ఇఫ్ యూ డోంట్ రీడ్ లిటరేచర్ యూ మే బి హ్యావింగ్ హాఫ్ ఎ డజన్ PhDs ఇన్ వన్ పర్టికులర్ లాంగ్వేజ్, స్టిల్ you are of no use if you are not comfortable with literature. అది తెలియాలి మనకి. మా ఈ శ్రీనాథ్ గారే ముల్క్రాజ్ ఆనంద్ చనిపోయినప్పుడు వెంటనే ఈనాడులో వ్యాసం రాసి పాల్చాడు. ఇవాళ ఎవరైనా దేని మీదైనా వ్యాసం రాసేయచ్చు. యూ కెన్ గూగుల్ ఎనీ, బట్ ఐ హ్యావ్ నాట్ రెడ్ ముల్క్రాజ్ ఆనంద్ బట్ స్టడీడ్ ముల్క్రాజ్. చెత్త కింద ఉందా వ్యాసం? నేను వెంటనే చెప్పాను, ఏంటిది మీకేం తెలియదు ఆయన గురించి అని. ముల్క్రాజ్ ఆనంద్ గూగుల్లో ఏముంటే అని రాస్తున్నాడు ఈయన సొంత భాషలో. ఇది కాదు కదా రాత అంటే, అంటే మనకి
మనం ఎందులో నుంచి చేస్తున్నామో ఆ భాష మనకి కనీసం పూర్తిగా అర్థం కావాలి. మనం అందరం ఇంగ్లీష్ నుంచి తెలుగులోకి చేస్తున్నాము అంటే మనం ఇంగ్లీష్లో పండితులమని మనం ఏం చెప్పుకోవట్లేదు, గుర్తుపెట్టుకోండి. సమస్య వచ్చింది. ఆ సమస్య ఏమిటి అంటే ముందు ఇక్కడి నుంచే చేశారు చాలా సాహిత్యం. క్రోమిడి లింగరాజు లాంటి వాళ్ళు ఇక్కడే ఉండి చేశారు. తర్వాత సోవియట్ యూనియన్ వెళ్ళారు. అక్కడికి వెళ్ళిన తర్వాత పరిస్థితి మారిపోయింది. లింగరాజు గారు, ఇదిగో ఈ పుస్తకం రాసిన రాచమల్లు రామచంద్రారెడ్డి గారు, ఇంకొకళ్ళు ఇంకొకళ్ళు అక్కడికి వెళ్ళి చేశారు. వీళ్ళకి రష్యన్ రాదు. దే విల్ ట్రాన్స్లేట్ ఫ్రమ్ ఇంగ్లీష్ వర్షన్ ఆఫ్ మ్యాక్సిమ్ గోర్కీ ఆర్ లియో టాల్స్టాయ్ ఆర్ హూ ఎవర్ ఇట్ ఈస్. దే విల్ రైట్ ఇన్ తెలుగు. అక్కడ తెలుగు నేర్చుకున్న రష్యన్లు ఉన్నారు. ఆ రష్యన్లు మనము ఇంగ్లీష్ నుంచి తెలుగులో రాసిన దాన్ని రష్యన్తో కంపేర్ చేసి చూస్తారు. అసలు ఇంగ్లీష్ నుంచి రష్యన్లోకి అనువాదం చేసినప్పుడే కొంత జారిపోయి ఉంటుంది వ్యవహారం. నువ్వు మూలమైన రష్యన్ తోటి కంపేర్ చేసి చూస్తే బాగుంటుందా? బాగుండదు. బాగుండదు కాబట్టి ఏం చేస్తారు వాళ్ళు? మనల్ని దిద్దమంటారు. దిద్దింది ఎలాగుంటుంది? నువ్వు పాతకుండవు, నేను పాతకుండను, నీవు ఉత్తముండవు అని చెప్పినట్టే ఉంటుందా లేదా? దిస్ ఈస్ కాల్డ్ బిబ్లికల్ ట్రాన్స్లేషన్. ఇదా కాదు కదా మనకి? ఇట్ షుడ్ రీడ్ ఇన్ ఇంగ్లీష్, ఇట్ షుడ్ రీడ్ ఇన్ తెలుగు, ఇట్ షుడ్ రీడ్ ఇన్ రష్యన్. కానీ వాళ్ళు చేసిన పని ఏమిటి? ఏదైతే తెలుగు తెలుగులాగా ఉండాలో దాన్ని కాకుండా రష్యన్తో కంపేర్ చేస్తే మనకి మొత్తం కన్ఫ్యూజన్ వచ్చిందా లేదా? మీకు అందుకే ఆ పుస్తకాల్లో చూడండి కొంత కృతకత్వం కనబడుతుంది. చేసిన వాళ్ళు చాలా గట్టివాళ్ళు కాబట్టి నిజానికి చాలా బాగున్నాయి. సామాన్యులు చేయలేదు వాటిని, చాలా గొప్పవాళ్ళు చేశారు. అంటే కష్టమైన పని ఏమిటి అంటే మనకి అది తెలిసి ఉండాలి, ఆ సంస్కృతి తెలిసి ఉండాలి. ఎట్లా చేయాలి? మాటకి మాట చేయడం ఒక పద్ధతి, మెటాఫ్రేజ్ అంటాం మనం, లేదు పారాఫ్రేజ్ చేయడం. మీరు మనవి అన్నీ డిఫరెంట్ సబ్జెక్ట్స్ పుస్తకాలు కాబట్టి ఒక పదానికి అదే పదం పెట్టవలసిన అవసరం మనకి లేదు. కానీ విషయం జారిపోకూడదు, ఎక్కడా జారిపోకూడదు. అది పైగా మీరు ఇంగ్లీష్లోకి చేస్తున్నారు కాబట్టి అది ఇంగ్లీష్లాగా ఉండాలి, తెలుగు ఇంగ్లీష్లాగా ఉండకూడదు. ఇవాళ INGLISH ఇంగ్లీష్ అనే మాట డిక్షనరీకి ఎక్కింది, ఇండియన్ ఇంగ్లీష్. హింగ్లీష్, శ్రీదేవి సినిమా కూడా వచ్చిందిగా. అంటే మనం ఏం చేస్తున్నాము? ఇంగ్లీష్ని మనం ఆల్టర్ చేస్తున్నాం. మనకేటి వచ్చునో అందులో మాట్లాడుతున్నాం మనం. మీరు ఎక్కడికో ఊరు వెళ్ళాలనుకోండి, ఎప్పుడో 23వ తేదీన వెళ్దామనుకున్నారు మీరు, 18వ తేదీనే వెళ్లాల్సి వచ్చింది, ఏమంటారు మీరు అప్పుడు? మీ జర్నీని ఏం చేశారు మీరు? ప్రీపోన్ అనే మాట ఏ లేదు, అడ్వాన్స్ అనేదే ఇంగ్లీష్. ప్రీపోన్ ఈజ్ నాట్ ఇంగ్లీష్. మనకి ఎస్టీడీ మనకు అందుబాటులో లేనప్పుడు ఎవరితోనైనా మాట్లాడాలంటే మనం లైట్నింగ్ కాల్ అనేవాళ్ళం. There is no word in English as lightning call. This is Indian English. Urgent call hai. Edaina urgent call hai. Chala untai. Paiga English. Manakoka bhram undi. Prapancham antati English vastadan kutam manu. Raadu. Only 30% of the entire world population can understand or deal with English. ఇంగ్లీష్ ఒకటే కాదు, మన తెలుగు ఒకటే కానట్టే. మన తెలుగు శ్రీకాకుళం తెలుగు వేరు, అనంతపురం తెలుగు వేరు, అవునా కాదా? బేపి దొరికితే కర్ర దొరకదు, కర్ర దొరికితే బేపి దొరకదు అన్నాననుకోండి, నేను మీకేం అర్థమైందో చెప్పండి. బేపి దొరికితే కర్ర దొరకదు, కర్ర దొరికితే బేపి దొరకదు, తెలుగే. బేపీ బేబీ కాదు, వయస్సు మీరిపోతుంది, కొంచెం జాగ్రత్త. ఏం రవారు నీళ్ళు మాలసిరిసికి వచ్చినావురా? ఇది అర్థమైందా పోని? కాలేదు. సిప్పల పండ్లు వలికినాయిరా?
అర్థమైంది. కానీ శ్రీకాకుళం వాడికి అర్థం కాదు, తెలంగాణ వాళ్ళకి అర్థమవుతుంది. సిత్పల పండు పలకడ పండు వలుకుతుందా, దానికి ఏమైనా చెవులు ఉన్నాయా మనం పిలిస్తే వలకడానికి? అర్థం ఏంటి అక్కడ? పండిందా, మక్కిందా, మాగిందా, మగ్గిందా, ఇన్ని వర్డ్స్ ఉన్నాయి చూడండి. మళ్ళీ తెలుగులో మీరు ఒక తెలుగు అంశంలో చిత్పల పండ్లు వలికినాయి అని ఎక్కడికైనా వస్తే ఇంగ్లీష్లోకి ది లిజండ్ అని రాశారనుకోండి, కొంపలు ములుగుతాయా లేదా? ఐఎమ్ నాట్ ఏబుల్ టు టెల్ యూ వాట్ యూ షుడ్ డూ, ఐ విల్ ఓన్లీ టెల్ యూ వాట్ యూ షుడ్ నాట్ డూ. తప్పులు తగ్గిద్దాం కనీసం, అంతకంటే మనం చేయగలిగిందే ఉండదు. బేపీ అంటే కుక్క విశాఖపట్నం భాషలో, బేగ వెళ్ళిపోయి వచ్చేసేయి అంటాడు. వెళ్ళిపోవడం ఎందుకు, మళ్ళీ వచ్చేసేయడం ఎందుకు? వాడు అర్థం ఏమిటి బేగి వెళ్ళిపో అని చెప్పడానికి? తొందరగా, బేగి అంటే త్వరగా, బేపీ అంటే కుక్క. ప్రాంతాన్ని బట్టి మనకు తేడాలు ఉన్నాయా లేదా? మన తెలుగే ఇట్లా ఉన్నప్పుడు ఇంగ్లాండ్లోనే 8 రకాల ఇంగ్లీషులు మాట్లాడతారు, ప్రొనౌన్సియేషన్లో కూడా తేడా ఉంది. వన్ డిక్షనరీ సేస్ DIRECTION డిరెక్షన్, అదర్ డిక్షనరీ సేస్ డైరెక్షన్, వన్ డిక్షనరీ సేస్ ఈదర్, అదర్ డిక్షనరీ సేస్ ఐదర్. ఇలాంటి తేడాలు ఉన్నాయా లేదా మనకి? విచ్ ఇంగ్లీష్ యు ఆర్ గోయింగ్ టు అడాప్ట్ అనేది మన సమస్య. నౌ ది అమెరికన్ ఇంగ్లీష్ ఈజ్ ఎ డామినేటింగ్ ఫెనమెనా. మనకి గ్యాస్ అంటే మనకి ఏమర్థమవుద్ది? ఉజ్వల యోజన కింద రాలేదా మీకు? వచ్చింది కదా, మనకి వంట గ్యాస్. మీరు అమెరికాకి వెళ్ళి గ్యాస్ అంటే ఆడి దగ్గర ఉజ్వల యోజన లేదు, మోదీ లేడు కదా అక్కడ, పెట్రోల్ అది. బోలెడు తేడాలు ఉన్నాయి, రెండు ఇంగ్లీషే కదా. అందుకని విచ్ ఇంగ్లీష్ అనేది ముందు నిర్ణయించుకోండి. మై అడ్వైజ్ ఈజ్ బ్రిటిష్ ఇంగ్లీష్, నాట్ అమెరికన్ ఇంగ్లీష్. మనం పిఆర్ఓ జిఆర్ఏ డబల్ఎంఈ అని రాస్తే వాడు ఒక ఎముతోనే సరిపెడుతున్నాడు పిసినాని, ఇంకో ఎము మిగుల్చుకుంటున్నాడు. అందుకని వాట్ టైప్ ఆఫ్ ఇంగ్లీష్ అనేది కూడా మనకి ముఖ్యమే. పైగా చాలాసార్లు మనకి ఒక మాట తట్టనప్పుడు అదే వర్డ్ మనం యూజ్ చేస్తున్నాం. దీన్ని ఏమంటారు మీరు? మొబైల్, సెల్ ఫోన్ కదా. తెలుగులో ఏమన్నా మాట ఉందా? చరవాణి. మీ అమ్మాయికి తెలుగు వచ్చు కదా? వచ్చునా? పోనీ మీ ఇంట్లో ఎవరికి వచ్చు? అందరికి వచ్చు కదా. పొద్దున్నే లేచి చరవాణి తీసుకురా అని అడిగి చూడండి, ఎవ్వరు లేరు మీ ఇంట్లో. సెల్ ఫోన్ బట్టరా అంటే తెస్తారు, మొబైల్ ఫోన్ బట్టరా అంటే తెలుసు తెస్తారు. సమస్య ఏమిటంటే వెన్ ది ప్రోడక్ట్ ఈజ్ ప్రోడక్ట్ డస్ నాట్ బిలాంగ్ టు అవర్ నేషన్, అవర్ ఏరియా, అవర్ రీజియన్, యూ విల్ నాట్ హ్యావ్ ఎ వర్డ్ ఈక్వలెంట్ వర్డ్ ఇన్ తెలుగు. చరవాణి అనేది మీరు ట్రాన్స్లేట్ చేసుకొని చెప్తున్నారు మొబైల్ కాబట్టి, ఏదో మనం తిరుగుతున్నాం కాబట్టి. ఇంతకుముందు మనకు ఒకటే ఉండేది, నల్లటి బుజ్జిముండు ఒకటి ఒక మూలన, దానికి అంతకుముందు ఫోన్ అన్న పేరే ఉంది, ల్యాండ్లైన్ అన్న పేరు లేదు. మొబైల్ వచ్చిన తర్వాతనే ల్యాండ్లైన్ అన్న మాట వచ్చింది చూడండి, అంతకుముందు లేదు ఫోన్ అనేవాళ్ళం. ఫోన్ ఎవడింట్లో ఉంటే, ఎవడింట్లోనైనా ఆ రోజుల్లో ఉంటే చాలా గొప్పోడు, కింద లెక్కాడు, వాళ్ళ ఇంట్లో ఫోన్ ఉంది అనేవాళ్ళం. అంటే టు డిఫరెన్షియేట్ ఫ్రమ్ మొబైల్ ఫోన్ టు ఎ స్టేషనరీ ఫోన్, మనం దాన్ని ల్యాండ్ లైన్ అనడం మొదలెట్టామా లేదా? నిజానికి ఆ సెల్ ఫోన్కి సంబంధించింది ఏదైనా భూమిలోంచి వస్తుందా చెప్పండి నాకు? ఎవ్రీ కేబుల్ ఈజ్ ఫ్రమ్ అవుట్ సైడ్, అంటే స్థిరంగా ఉండేది కాబట్టి ల్యాండ్ లైన్ అంటే. అంటే మనము కొన్నింటికి ఇంగ్లీష్ నుంచే మనకి సమస్య ఉంది, వాటిని తెలుగు చేయడానికి ప్రయత్నం చేస్తే విఫలమవుతాం.
రోడ్డుని రోడ్డు అనకుండా, బస్సుని బస్సు అనకుండా, ట్రైన్ని ట్రైను అనకుండా ఇంకేమైనా అంటున్నారా మీరు? అసలు లేదు కదా. మీరు అనొచ్చు రోడ్డుకి మీరు కావాలంటే మీరు తలా ఒక్క పదం చెప్తారు. ఇప్పుడు ఏది కరెక్ట్ కాదని నేను ముందే చెప్తాను. ఏది కాదు. ధూమశకటం అని ఎవరైనా అంటున్నారా? ట్రైన్ అనే అంటారు కదా. పైగా ముఖ్యంగా మనం తెలుగు వాళ్ళం ఇంగ్లీష్కి ఎంత అలవాటు పడ్డాము అంటే అర్లీ మార్నింగ్ 6 o'clock ఫస్ట్ బస్ క్యాచ్ చేస్తా అంటాను. చేస్తా ఒక్కటే తెలుసు. ఇది వచ్చిరాని తెలుగు మాట్లాడుతున్న ఉర్దూ మాతృభాషగా ఉన్నవాడి భాష. పందిరి మీద సొప్పకట హే పైల పల్లా భయించుకుడాల్. ఫ్రిడ్జ్లోంచి కూల్ డ్రింక్ తీరా, తీరా తప్ప తెలియమని ఉంది అందులో. డోంట్ థింక్ దట్ యువర్ లాంగ్వేజ్ ఈజ్ చేస్ట్. ఏ భాష పవిత్రంగా ఉంది అని అనుకోవడానికి వీల్లేదు. పవిత్రత మనం ఆపాదించేది. ఇందాక అక్కడ జ్యోతి ప్రజ్వలన చేస్తే రిలీజియస్ కార్యక్రమం అన్నాడు ఆ ప్రొఫెసర్ గారు. వాట్ ఈజ్ రిలీజియన్ అబౌట్ ఇట్? వీఆర్ పేయింగ్ అవర్ రెస్పెక్ట్ టు అంబేద్కర్, నథింగ్ మోర్ దెన్ దట్ కదా. నా బదులు ఉస్మాన్ ఖాన్ ఇక్కడ మాట్లాడుతూ ఉంటే ఆయన కూడా జ్యోతి వెలిగించేవాడా లేదా? ఆయన రిలీజియన్ ఒప్పుకుంటుందా? వీఆర్ ఓన్లీ పేయింగ్, డోంట్ అటాచ్ రిలీజియన్ టు అంబేద్కర్ కదా. అంటే మనకి కొన్ని అలవాటు అయిపోతాయి మాటలు మనకి. జ్యోతి ప్రజ్వలన, ఓహో మీటింగ్ పెట్టామంటే ముందు జ్యోతి వెలిగించవలను, జ్యోతి వెలిగించకపోతే ఇదేదో నడవదేమో. నడుస్తుంది, వెలిగించినా నడుస్తుంది, నడదు. ఆ ఇస్రో ఆయన పోయి ఆ ఉపగ్రహ చిన్న నమూనాని తీసుకెళ్ళి తిరుపతి వెంకటేశ్వర స్వామి పాదాల దగ్గర పెట్టి వచ్చినప్పుడు ఫెయిల్ అయిన ఉన్నాయా లేదా? అయినాయా లేదా? పెట్టకపోయినా సక్సెస్ అయినా ఉండొచ్చుగా. టేక్ ఫర్ ఎగ్జాంపుల్ అబ్దుల్ కలాం, హూ ఈజ్ మిస్కన్సీవ్డ్ యాజ్ అ సైంటిస్ట్. హీ వాజ్ నెవర్ అ సైంటిస్ట్, హీ ఈజ్ అ టెక్నోక్రాట్. ఎ పర్సన్ హూ అప్లైస్ సైన్స్ ఈజ్ అ టెక్నాలజిస్ట్ ఆర్ టెక్నోక్రాట్. అబ్దుల్ కలాం వాజ్ నెవర్ ఇన్వైటెడ్ టు ఎనీ సైన్స్ కాంగ్రెస్. ఆయన సైన్స్ని అప్లై చేశాడు, టెక్నోక్రాట్. ఆయనకి పాపం, ఆయన సమస్య ఏమిటంటే ఈజ్ ఎ ముస్లిం. ఆయన పేరే ఆయనకు సరిగ్గా రాసుకోవడం రాదు. ఎందుకు సమస్య వచ్చింది అంటే మనము ఈక్వేట్ ఉర్దూ విత్ ముస్లిమ్స్, విచ్ ఈజ్ నాట్. ఉర్దూ ఈజ్ నాట్ ది సోల్ ప్రాపర్టీ ఆఫ్ ముస్లిమ్స్. తమిళ్ ముస్లిమ్స్ స్పీక్ తమిళ్, కేరళైట్ స్పీక్స్ మలయాళం. Only Muslims in Agra, in Delhi, in Hyderabad speak Urdu. Migata adi kaadu. Adi kudanu there is difference between Lakhnavi and Hyderabadi. Manam man ishtam manam maarchukunnam ledha aatachukum jaatachukum antama ledha? Urdu ena Lakhnavi chesthe vaadiki em ardham ayyadu aatachukum ante? Kaadu kada. అంటే భాష జనం వాడతారని గుర్తుపెట్టుకోండి. యు ఆర్ నాట్ క్రియేటింగ్ లాంగ్వేజ్, యు ఆర్ ఓన్లీ యూజింగ్ ది లాంగ్వేజ్ దట్ ఈస్ క్రియేటెడ్ బై పీపుల్. నో స్కాలర్ క్రియేట్స్ లాంగ్వేజ్. ఇఫ్ సమ్ వన్ థింక్స్ ఐఎమ్ క్రియేటింగ్ ఏ వర్డ్, హీఈస్ మిస్టేకెన్. రేపు మీకు రంగనాయకులు గారు ఉన్నారు, హీఈస్ వర్కింగ్ విత్ మీ ఇన్ ద డిక్షనరీ ప్రాజెక్ట్. మేము ఒక బృహత్ నిఘంటు అని ఒకటి తయారు చేస్తున్నాం, ఆయన నాతో పాటు పనిచేస్తున్నాడు. ఆయనకు ఎస్పరాంటో ఇట్లాంటి విద్యలన్నీ వచ్చు. ఇక్కడ మాకు పెద్ద సమస్య వస్తుంది, చరవాణి అని రాసి కూర్చుంటారు వాళ్ళు. అది ఏటో నాకు అర్థమై సావదు ఆ చరవాణి. ఇఫ్ సమ్ వర్డ్ మీరు అన్నింటికీ తెలుగు చేయవచ్చు, ఏదో పద్ధతిలో చేయవచ్చు, శీర్షాసనం వేసైనా చేయవచ్చు, తపస్సు చేయొచ్చు.
If the people do not use that word, there is no use for that word. Vaadali, vaaditene, it should be acceptable to the people. Ee acceptability ekkadi daaka ante oka maatani manamu rendu bhashalloki translate chesi chuddam. Count down. Hindi vaallu emantaru danni? Emantaru? కౌంట్ డౌన్ అయిపోతుందండి. తెలుగులో ఏమంటారు? అదే హిందీ పద్ధతిలో మనము తిరగేసి లెక్కించడం అన్నామనుకోండి, బాగుంటుందా? అస్సలు బాగుండదు. కౌంట్ డౌన్ అంటే ఏంటి? 100, 99, 98, 1, 0. ఇది కౌంట్ డౌన్ అంటే ఇది. వాడి కౌంట్ డౌన్ మొదలైంది అంటే ఇందాక ఆవిడ చెప్పిన అర్థం వస్తుంది. ఇక వాడికి రోజులు దగ్గర పడ్డాయి కదా, వాడికి కౌంట్ డౌన్ మొదలైంది అంటే. ఇంగ్లీష్లో మనం ఏం ఆ మాటకి మనం తెలుగులో ఏమి చెప్పలేకపోతున్నాం. బట్ ఇఫ్ యు ట్రాన్స్లేట్ ఉల్టీ గింతి ఇన్ టు ఇంగ్లీష్ అది ఏమై ఉండాలి? రివర్స్ కౌంట్ అన్నామనుకోండి, తప్పా కదా? బికాస్ ఎవ్రీ లాంగ్వేజ్ హ్యాస్ గాట్ ఇడియమ్స్. ఇడియమాటిక్ భాష రాసేవాడిని జనం ఆదరిస్తారు ఎప్పుడైనా సరే. కల్చర్లో డిఫరెన్స్ వచ్చినందువల్ల ఇడియంలో తేడా వస్తుంది. పైగా ఇడియమ్స్ ఆర్ రీజియన్ స్పెసిఫిక్. ఒక చోట ఉన్న ఇడియం అంటే జాతీయము, నానుడి, నుడికారం ఇవి అంటాం. ఇవి అన్ని చోట్ల ఉండవు. ఇడియమ్స్ అండ్ ప్రావర్బ్స్ అని రెండు మనకున్నాయి. ఆ రెండు ఉపయోగించి రాసేవాళ్ళు బాగా రాస్తున్నారని అంటాం మనం. మీరు బాగా గమనించండి, ఇక్కడ కడప వాళ్ళు ఎవరైనా ఉన్నారో లేదో నాకు తెలియదు. కడప వాళ్ళు అద్భుతంగా ప్రావర్బ్స్ ఉపయోగిస్తారు. ఏ జిల్లా వాళ్ళని చూడలేదు నేను. నేను అన్ని జిల్లాల తెలుగుని పరిశీలించాను. ప్రతి జిల్లా మాండలికంలో మాట్లాడగలను నేను. దట్ ఈజ్ మై స్టడీ అంతే. కడప వాళ్ళు అద్భుతంగా సామెతలు వాడతారు. సామెతలకి ఆ మాటల్లో ఏ అర్థం ఉందో ఆ అర్థమే ఉంటుంది. ఇడియమ్స్కి ఉండదు. ఇడియమ్స్కి అస్సలు ఉండదు. మనము ఒక ఇడియం తెలుగు నేల మీద ఉంటే అదే ఇంగ్లాండ్లో ఉండనవసరం లేదు, అదే ఉత్తరాఖండ్లో ఉండనవసరం లేదు. వాళ్ళకి అలాంటి పరిస్థితి ఉంటేనే ఉంటుంది, లేకపోతే ఉండదు. ఇడియంలో మీరు మాట్లాడుకునే దేనికైనా సరే ఆ పదంలో ఉన్న గ్రూప్ ఆఫ్ వర్డ్స్ ఉంటాయి కదా. ఇడియం అంటే ఒకటే పదం కావచ్చు లేదా రెండు మూడు పదాల కలయిక సమూహం కావచ్చు. వాటికి ఉండే అసలైన అర్థం ఉండదు. నన్ను చూస్తే వాడు కళ్ళల్లో నిప్పులు పోసుకుంటాడు. అక్కడ కళ్ళల్లో నిప్పులు ఎవడైనా పోసుకుంటాడా? హౌ డు యూ ట్రాన్స్లేట్ ఇట్? వాడు కుక్క చావు చచ్చాడు. షీ కెన్ ఇమీడియట్లీ సే ఎ హిందీ ఈక్వలెంట్ కుత్తే కా మౌత్ మరా, కుత్తే కీ మౌత్, డాగ్స్ డెత్ ఇంగ్లీష్లో కూడా ఉంది కదా. సమానార్థకాలు ఉంటాయి. కొన్నింటికి సమానార్థకాలు ఉండొచ్చు, కొన్నింటికి ఉండకపోవచ్చు. మనకి ఇడియమ్స్ మీరు రాసే వాటికి తక్కువ అవసరం కావచ్చు. ఐ యాక్సెప్ట్ ఇట్. బట్ ఇఫ్ యు ఆర్ నాట్ కన్సర్న్డ్ అబౌట్ ఇడియమాటిక్ ఇంగ్లీష్, యువర్ ట్రాన్స్లేషన్ విల్ ఫెయిల్ డెఫినెట్లీ. ఇడియమ్స్ గురించి మనం ఎందుకు మాట్లాడుకోవాలి అంటే అందులో మాట్లాడుకోవాలి. చాలా చోట్ల మనకి ఇదే సమస్య వస్తుంది. ఇవాళ మనము బోలెడు అడ్వాన్స్ చెందాము అని అనుకుంటాం. మనకి ఉన్నన్ని వావి వరసలు, తెలుగులో ఉన్నన్ని వావి వరసలు ఏ భాషలోనూ లేవు.
ఈ మాట మనకి ఒక జర్మన్ చెప్పాల్సి వచ్చి మనకు తెలుసు మన సంగతి మనకు తెలుసు ఒక జర్మన్ చెప్పాల్సి వచ్చి హీ వాస్ ఫ్రెడరిక్ ఎంగెల్స్ ది కంపానియన్ ఆఫ్ కార్ల్ మార్క్స్ మనకు అత్త వేరు అత్తమ్మ వేరు మేనత్త వేరు మామ వేరు మామగారు వేరు బావ వేరు బామ్మర్ది వేరు బావగారు వేరు షడ్డకుడు వేరు తమ్ముడు వేరు కదా బాబాయ్ వేరు మామ వేరు అరే సోబ్ అంకుల్ బయట ఎవ్రీబడి ఈజ్ అన్ అంకుల్ ఎవ్రీబడి ఈజ్ అన్ ఆంటీ మేనత్త అన్న మాటని మీరు ఇంగ్లీష్లోకి ట్రాన్స్లేట్ చేస్తే మీకు గొడవ వస్తుందా రాదా చెప్పండి యు కెనాట్ జస్ట్ డిస్మిస్ ఇట్ యాజ్ ఆంటీ రాజ్ ఠాక్రే ఉన్నాడు రాజ్ ఠాక్రే ఈజ్ ది బ్రదర్ సన్ ఆఫ్ బాల్ ఠాక్రే నెవ్యూ నెవ్యూ అని రాసి నెవ్యూ అంటే యూడు చెల్లెలు కొడుక అన్న కొడుక తమ్ముడు కొడుక అన్లెస్ యూ హ్యావ్ క్లారిటీ ఆ నెవ్యూ అన్న మాటని మీరు మా మేనల్లుడు అని రాస్తే కొంపలు మునిగేవా లేదా అనవసరంగా అక్రమ సంబంధాలు అంటగట్టిన వాళ్ళం అయ్యేవాళ్ళమా కాదా సో నో యువర్ ఇడియం పర్ఫెక్ట్లీ అండ్ నో ది ఇడియం ఆఫ్ అదర్ లాంగ్వేజ్ ఆల్సో యు మే నాట్ ఫైండ్ ఈక్వలెంట్స్ ఆల్వేస్ బట్ దేర్ ఈజ్ ఎ పాసిబిలిటీ దేర్ క్యాన్ బి సమ్ ఈక్వలెంట్స్ మిగతా వాటికి ఉండదు అంటే చాలా సందర్భాల్లో మనకి ఈ సమస్య వస్తుంది మీరు రాసేది సైన్సెసే అయినప్పటికీ వెదర్ దే ఆర్ ప్యూర్ సైన్సెస్ ఆర్ సోషల్ సైన్సెస్ మనకి ఆ భాష ఐడియమాటిక్గా ఉండాలి కాబట్టి అది మన సమస్య మనకి చాలాసార్లు ఎలాగా అనేది పెద్ద సమస్య మనకి మనకి పరిభాష అంటాం టర్మినాలజీ ఆ పరిభాషని మనము తెచ్చుకోవడానికి చాలా ప్రయత్నాలు చేశాం మీకు ఎట్లాగో పరిభాష అవసరమవుతుంది టర్మినాలజీ ఈజ్ నెసెసరీ మనం ఏం పనిచేసామో ఈ పరిభాష కోసం చూస్తే ఇంగ్లీష్లో కూడా దాన్నే అనుసరించడానికి అవకాశం ఉంది మనం ఒక అంశాన్ని ఒక అర్థాన్ని వ్యక్తీకరించడానికి ఒక మాట వాడొచ్చు లేదా కొన్ని మాటలు వాడొచ్చు లేదా ఒక వాక్యం మొత్తం మాట వాడొచ్చు భోంచేసావా నిజానికి ఏ మాట వాడలేదు కదా చేశాను భోంచేసావా అని అడిగితే ఏ తెలుగువాడు అవును నేను భోజనము చేసి తిని అని చెప్పడు చెప్తాడా ఎవడు చెప్పడు సినిమాకి వెళ్ళావా అన్నా కూడా సమాధానం వస్తుందా లేదా వస్తుంది కదా అంటే కొన్ని మాటలని మనము ఒక్కొక్క సైన్స్లో నిర్దిష్టమైన అర్థంలో వాడతాం ఆ నిర్దిష్టమైన అర్థంలో వాడేదాన్నే మనం టర్మినాలజీ అంటాం ఇన్ కామన్ ప్యారలెన్స్ ది మీనింగ్ మే బి డిఫరెంట్ బట్ ఇన్ ఎ పర్టికులర్ సైన్స్ ఆ దానికి ఒక ప్రత్యేకమైన అర్థం ఉంటుంది మీ బిల్డింగ్కి ఎక్కి రావాలి అంటే కొంచెం ఆయాసపడాలి కదా ఎగుడు ఉంటుంది పోయేటప్పుడు దిగుడు ఉంటుంది దీన్ని ఏమంటారు ఇంగ్లీష్లో నో టర్మినాలజీ చెప్పండి గ్రేడియంట్ అంటాం గ్రేడియంట్ అంటాం గ్రేడియంట్ అంటే ఏమిటి అంటే తెలుగు అకాడమీ వాళ్ళు వేసిన గ్లాసరీ తీసుకొని చూడండి ప్రవణత అని ఉంటుంది మీకు ఎవ్వరికైనా అర్థమైందా కాలేదు కానీ మీరు రేపు లెసన్స్ రాస్తారు ఇంగ్లీష్లో రాసినప్పుడు ప్రవణత అన్న మాటని జాగ్రఫీ పుస్తకాల్లో టెక్స్ట్ బుక్కుల్లో వాడుతున్నారు మీరు వెళ్ళి ఎగుడు దిగుడు అని రాశారనుకోండి ఆ కుర్రోడికి ఇదేదో కొత్తది అవుతుంది మళ్ళీ దట్ ఈస్ ది డిఫికల్టీ విత్ యూసేజ్ ఆఫ్ టర్మినాలజీ ప్లీజ్ కీప్ ఇట్ ఇన్ మైండ్ అక్కడ గ్రేడియంట్ అని ఉంటే మీరు జాగ్రఫీ పుస్తకం తీసుకొని చూడండి
ప్రవణత అనే ఉంటుంది. అర్త్ క్రస్ట్ అంటాం మనం, భూమిపై పొరని భూపటలం అంటారు. దాని అక్కడ మనం క్రియేట్ చేసుకున్న టర్ము భూపటలం. భూమిపై పొర అనొచ్చు కదా, అనొచ్చు. కానీ భూమి పై పొర అని అంటే అక్కడ స్పెసిఫిక్ మీనింగ్ ఆ సైన్స్లో రావడం లేదు కాబట్టి వీఆర్ డిపెండింగ్ ఆన్ సాంస్క్రిట్. ఇందాక ఒక ప్రొఫెసర్ గారు చెప్పారు, బ్రీవిటీ ఈజ్ ది స్ట్రెంగ్త్ ఆఫ్ ఇంగ్లీష్. మనకి అదే సంస్కృతానికి సంబంధించింది, అదే మనకు కూడా. బ్రీఫ్గా చెప్పడం సంస్కృతంలో సాధ్యం, ఇంగ్లీష్లో సాధ్యం, తెలుగులో కొంచెం కష్టం. మన కమాండ్ ఉంటే జరుగుతుంది. మామూలుగా మీరు తెలుగులో ఇంగ్లీష్లో ఈ ఒక్క పేజీ మ్యాటర్ ఇచ్చి ఎవరినైనా తెలుగులో రాసివ్వండి అంటే ఈ పేజీ కంటే ఎక్కువ చోట అవసరం అవుతుంది అతనికి. ఇఫ్ ఇట్ ఈస్ 200 words, హీ మే మేక్ ఇట్ 220 or 225 or something like that. బట్ ఇఫ్ వన్ ఈస్ క్యాపబుల్, హీ కెన్ రైట్ ఇట్ ఇన్ 200 exactly. మీరు ఇండియా టుడే పత్రికలు వచ్చేవి, ఇంగ్లీషు తెలుగు హిందీ వర్షన్స్ వచ్చేవి కదా, లేఅవుట్ వాజ్ సేమ్. తెలుగులో కొంచెం ఎక్కువ చోట అవసరం అవుతుంది కానీ ఇచ్చే చోట అంతే, కాబట్టి దానికి కిట్టించాల్సి వచ్చేది. అంటే ఇంగ్లీష్ నుంచి తెలుగులోకి ఇచ్చేస్తే తెలుగు లిపి వల్ల, స్క్రిప్టులో ఉన్న ఇబ్బందుల వల్ల కొంచెం విస్తరిస్తుంది. ఇంగ్లీష్లో ఒత్తులు లేవు, కొమ్ములు లేవు, దీర్ఘాలు లేవు, కానీ తెలుగులో బోలెడు దచ్చినాయి అవన్నీ. ఉర్దూలో గుణింతం లేదు, మూడే గుణింతాలు ఉన్నాయి, జబర్ జైర్ పేష్, ఇంకేమైనా ఉన్నాయి అక్కడ, ఏం లేవా. మరి హిందీకి ఉన్నాయి, తెలుగుకు ఉన్నాయి కదా, ఇంగ్లీష్కి లేవు కదా. మరి ఇవి అన్నీ భాషా సంబంధమైన సమస్యలు మనకి ట్రాన్స్లేట్ చేసేటప్పుడు. పైగా ఇంగ్లీషులో ఉన్న ప్రిపోజిషన్స్, హెల్పింగ్ వర్బ్స్ మనకి లేవు, తెలుగులో లేవు. అందుకనే మనము దిస్ ఈజ్ ఎ క్యాట్ అంటే అక్కడ ఏ అనేది ప్రిపోజిషన్, కాబట్టి ఏం చేస్తున్నాము, ఓహో ఏ అంటే ఇక్కడ ఉండాలి కావచ్చు, ఇది ఒక అని పెడుతున్నాం. తెలుగులో అది లేదు, ఇది పిల్లి అంతే. మనకి రెండు పదాలు తీసేస్తేనే హాయిగా తెలుగులో ఉంది అది. మీరు ఇంగ్లీషులోకి ఇది పిల్లి అని మారిస్తే మాత్రం చచ్చినట్టు దిస్ ఈజ్ ఎ క్యాట్ అని రాయాల్సిందే, తప్పదు. అంటే ఏ భాషకు ఆ భాషకి ప్రత్యేకత ఉండడం వల్ల ఈ సమస్య మనకి. మనము ఈ టర్మినాలజీ తయారు చేసుకోవడానికి ఎప్పుడు అవసరం వస్తుంది అంటే, ఒక కొత్త కాన్సెప్ట్, మొదట్లోనే మీకు చెప్పాను, సమాచారము విజ్ఞానముతో పాటు ఒక భావనని ఇతర భాషల్లోకి అందజేయడానికి అనువాదం అవసరం అవుతుంది. ఒక కొత్త కాన్సెప్ట్ వస్తుంది, ఆ కొత్త కాన్సెప్టు మనది కానప్పుడు, మన దేశంలో తయారైన కాన్సెప్ట్ కానప్పుడు దానికి ఆ పేరే ఉంటుంది, ఆ భాష పేరే, ఎక్కడ తయారైందో అదే పేరు ఉంటుంది. టేక్ ఫర్ ఎగ్జాంపుల్ స్పుత్నిక్. స్పుత్నిక్ అనేది పైకి ఎగిరేదానికి మాట కాదు, మొట్టమొదట అంతరిక్షంలోకి పంపిన పదార్థం అని దాన్ని రష్యన్స్ స్పుత్నిక్ అన్నారు. మనం ఏమంటున్నాం, స్పుత్నికే అంటున్నాం కదా. పైకి ఎగురున్నది, ఉపర్ జానే వాళ్ళ, నీచే ఆనే వాళ్ళ అంటున్నామా, అనట్లేదు కదా. సిమిలర్లీ జిరాక్స్, జిరాక్స్ ఈజ్ నాట్ ది నేమ్ ఆఫ్ దట్ మెషిన్, ఇట్ ఈస్ ది నేమ్ ఆఫ్ ఎ పర్సన్ హూ హ్యాస్ ఇన్వెంటెడ్, హూ హ్యాస్ డిస్కవర్డ్ ఆర్ ఇన్వెంటెడ్ జిరాక్స్ అంటున్నాం. మీరు దాన్ని ఫోటో కాపియర్ అనొచ్చు. మళ్ళీ తెలుగులో దాన్ని చేసి ఇంకేదన్నా వాడదాము, ఫోటో అనగా చిత్రము, కాపీ, చిన్నప్పుడు కాపీ కొట్టుంటాము కానీ తెలుగులో మాట అయితే తెలియదు మనకి. ఏమందాం చెప్పండి, హిందీ ఉర్దూ తెలుగు అయితే కాదు, తెలుగు అయితే కాదు. మరి
తీయుట ఇది క్రియా కాపీయర్ ఇది నాటే క్రియా తీయడం అనేది వెర్బు తీయుట వెర్బు కదా అంటే మనం ఒకదాన్ని కొత్త భావాలని కొత్త అంశాలని మనము మన భాషలోకి చేర్చుకోవడానికి టర్మినాలజీ కాయిన్ చేసుకోవాల్సిన అవసరం వస్తుంది దీనికి మనము కొన్ని పద్ధతులు తెలుగులో అయితే అనుసరించాం మనకి ఇప్పటిదాకా అవసరం వచ్చింది ఏమిటంటే ఇంగ్లీష్లోనో సంస్కృతంలోనో ఉన్న టర్మినాలజీని మన భాషలోకి పెట్టుకోవడం మొట్టమొదటి నుంచి మన భాషలోనే ఉన్న పదాలు ఉండొచ్చు లేకపోతే దాన్ని బట్టి మనం ఒక 5-6 రకాలుగా దాన్ని వాడుకున్నాం భాషాశాస్త్రంలో వర్ణం పదం తత్వశాస్త్రంలో ఆత్మ ముక్తి ఇవి టర్మినాలజీ ఆయన ఆత్మకు శాంతి కలుగుగాక ఆయన ఆత్మని చూసిన వాడు కూడా ఉన్నాడా ఈజ్ ఇట్ ఎ ఫిజికల్ అఫేర్ కానీ మనం వాడతామా లేదా మొన్న ప్రియాంక రెడ్డి ఆత్మకు శాంతి కలగాలని మనందరం కోరినామా లేదా ఎక్కడుంది ఆత్మ ఫిజికల్ ఆబ్జెక్ట్ కాదు యూ యూజ్ దట్ వర్డ్ ఇన్ ఎ స్పిరిచువల్ సెన్స్ ఇక్కడ స్పిరిచువల్ అంటే నా అర్థం మతపరమైన స్పిరిచువాలిటీ కాదు కాన్షియస్ దాని నుంచి మనం ఆత్మ అని అంటున్నాం మనం అంటే మన భావననే కదా ఇది ఆత్మ అనేది ఒక కాన్సెప్టు నీకెన్ని గుండెలరా అని తిడతాం మనం ఎవడికైనా 2 గుండెలు ఉంటాయా ఉంటే బతుకుతాడా ఉండవు కదా ఎవడికైనా ఒకటే గుండె ఉంటుంది చిన్నదో పెద్దదో కొందరికి పనిచేస్తుంది ఛాతి చెప్పని హించుకోవటా మగర్ హార్ట్ కామ్ నై కరేగా క్యా కరేగే ఉండొచ్చు కదా స్టిల్ దెర్ ఇస్ లాట్ ఆఫ్ టైమ్ టు డిసైడ్ అట్లీస్ట్ అనదర్ 4 ఇయర్స్ ఇతర భాషల నుంచి మనం డైరెక్ట్గా పెట్టుకున్న టర్మినాలజీ ఉంది దాన్ని మీకు తెలుగులో కనుక రాడారని వస్తే దాన్ని మళ్ళీ ఇంకేమి చేయకండి రాడారని రాయండి స్పుత్నిక్ని స్పుత్నిక్ అని రాయండి థర్మామీటర్ని థర్మామీటరే అనండి కార్బన్ని కార్బనే అనండి మళ్ళీ తెలుగు చేసి దాన్ని ఇంగ్లీష్లో చేసి దాన్ని మళ్ళీ ఇంగ్లీష్లోకి ఎక్కించకండి ఇది మన సమస్య కొత్తగా తయారు చేసుకున్నాం మనం ఒక ప్రభుత్వం మారగానే శ్వేతపత్రం విడుదల చేయాలి శ్వేతపత్రం విడుదల చేయాలి నా దగ్గర బోల్డ్ తెలకాయిదలు ఉంటాయి విడుదల చేస్తే సరిపోద్దా వాట్ డస్ ఇట్ మీన్ బై శ్వేతపత్రం వైట్ పేపర్ అంటే ఏంటి అర్థము విచ్ డస్ నాట్ హైడ్ ఎనీథింగ్ ట్రాన్స్పరెన్సీ ట్రాన్స్పరెన్సీ అంటే మన వాళ్ళందరూ గమ్మత్తైన మాట రాస్తున్నారు తెలుగులో అంటారు ఏమంటున్నారు దాన్ని నిజానికి దాని అర్థం అది కాదు దాపరికం లేనిది మనకి సో అండ్ సో ఇస్ ట్రాన్స్పరెంట్ దిస్ డీల్ హ్యాస్ బీన్ స్ట్రక్ ఇన్ ఎ ట్రాన్స్పరెంట్ వే అంటే దెర్ ఇస్ నథింగ్ టు హైడ్ అందులో పారదర్శకత ఏం లేదు ఇలా పెట్టి మనం చూడడానికి ఇట్స్ నాట్ ఎ క్రిస్టల్ అలాగే మేమందరము ఘనత వహించిన మేమందరము ఏం చేస్తున్నాము స్టార్మ్ ఇన్ ది టీ కప్ అనగానే టీ కప్పులో తుఫాన్ ఏమన్నా తుఫాన్ వస్తుందా టీ కప్లా బంగాళాఖాతంలో వస్తుంది ఇక్కడ రాకపోతే ఒరిస్సా అని కొడుతుంది అంతే కదా లేదు ఒరిస్సా కూడా మిస్ అయితే బంగ్లాదేశ్ మీద పడుతుంది ఇదే కదా మన మొత్తం వాతావరణం వాట్ డస్ ఇట్ మీన్ బై టీ కప్పులో తుఫాను సిగ్గు లేకుండా స్టార్మ్ ఇన్ ది టీ కప్ అంటే మనం టీ కప్పులో తుఫాన్ అని రాస్తున్నాం సిగ్గు లేకుండా ఇవి నేను ఎందుకు తెలుగు మీకు చెప్తున్నాను అంటే వీటిని ఇంగ్లీష్ చేసేటప్పుడు మీరు జాగ్రత్తగా ఉండాలి లయన్స్ షేర్ అన్న మాట ఉంది మనకి మా తెలుగు పత్రికలన్నీ సింహభాగం అని రాస్తున్నాయి మీ తాతని మీ అమ్మమ్మని మీ నానమ్మని వెళ్ళి సింహభాగం అంటే ఏమిటో అడగండి ఒక్కళ్ళు కూడా చెప్పరు లయన్స్ షేర్ అనేది ఇంగ్లీష్ ఎక్స్ప్రెషన్ వాట్ వీ నీడ్ వెన్ వీ హ్యావ్ టు యూజ్ దట్ సిమిలర్ వర్డ్ ఇన్ తెలుగు ఈజ్ ఎ తెలుగు వర్డ్
మన కల్చర్ ఏమిటో మనకు తెలిస్తే మనకు ఆ పదం తడుతుంది. లయన్ షేర్ అంటే ఏమిటి? సింహం ఒక పెద్ద జంతువు, దానికి ఎక్కువ తిండి కావాలి కదా. మనకి పంచపాండవులు ఐదుగురు, అందులో భీముడికి ఎక్కువ తిండి కావాలి. భీముని పాలు అన్న మాట ఉందా లేదా? కానీ ఇది మనం మర్చిపోతాం. మనకు వెంటనే తట్టింది ఏమిటి? లయన్ అనగా సింహము, షేర్ అనగా వాట భాగం. దిస్ ఈజ్ డిటాచింగ్ యువర్ సెల్ఫ్ ఫ్రమ్ కల్చర్, యువర్ కల్చర్. యూ షుడ్ బి వెల్ వర్స్డ్ విత్ యువర్ కల్చర్, దెన్ ఓన్లీ యూ కెన్ ఐదర్ ఎక్స్పోర్ట్ ఆర్ ఇంపోర్ట్ దోస్ వర్డ్స్ ఇన్ ఫ్రమ్ వన్ లాంగ్వేజ్ టు అనదర్ లాంగ్వేజ్. స్టార్మ్ ఇన్ ది టీ కప్ అంటే చిటికలో పరిష్కారమైన సమస్య అంతే. టీ కప్పులో తుఫాన్ ఏమి కాదు, టీ కప్పులో తుఫాన్ రాదు. తుఫాను బంగాళాఖాతంలో వస్తుంది, అరేబియా సముద్రంలో వస్తుంది, లేకపోతే పసిఫిక్ ఓషన్లో వస్తుంది, ఇంకెక్కడ వస్తుంది. వాటికి మనం ఈ మధ్యలో పేర్లు కూడా పెడుతున్నాం. ఇట్లా మనము శ్వేతపత్రం లాంటివి కొత్తగా తయారు చేసుకున్నాం మనం. ఈ శ్వేతపత్రం లాంటి వాటిల్లో మీరు వైట్ పేపర్ అని చేస్తే అక్కడ రైట్ అవుతుంది కదా. కానీ కోల్డ్ వార్ అంటే మనం ఏమని చేస్తాం, అన్న దేనికి చేసామది? తెలుగులో ఏమన్నాం దాన్ని కదా, ప్రచ్ఛన్న యుద్ధాన్ని మళ్ళీ ఇంగ్లీష్లోకి చేసి చూడండి, ప్రాక్సీ అవుతుంది అప్పుడు. దట్ ఈజ్ రాంగ్. కోల్డ్ వార్ అంటే నిజానికి యుద్ధం చేసుకోవట్లేదు మనం, నాట్ నిశ్శబ్దం. ది వార్ దట్ ఈస్ గోయింగ్ ఆన్ బిట్వీన్ ఇండియా అండ్ పాకిస్తాన్ ఈజ్ ఎ కోల్డ్ వార్. వీఆర్ నాట్ ఫైటింగ్ డైరెక్ట్లీ, బట్ దేర్ ఈజ్ ఎ వార్, అట్లీస్ట్ దేర్ ఇస్ ఎన్ అట్మాస్ఫియర్ ఆఫ్ వార్. దీన్ని కోల్డ్ వార్ అంటున్నాం మనం. ఇక్కడ మీరు ప్రచ్ఛన్న అనే దానికి ఇంగ్లీషు మాట వెతికి, ప్రచ్ఛన్న అంటే ప్రాక్సీ వార్ అని అంటే అది కోల్డ్ వార్ అయితే కాదు. ఇండియా పాకిస్తాన్కి మధ్యన జరిగేది ప్రాక్సీ వార్. దేర్ ఈజ్ వార్. మనం పాకిస్తాన్ మన మీద ఏదో అది పంపిస్తోంది, ఇది పంపిస్తోంది. మొన్న పాపం మనం పుల్వామాలో బాగా బుద్ధి చెప్పినప్పటి నుంచి ఏం పంపట్లేదట, అయినా సరే బోలెడు మంది చనిపోతూనే ఉన్నారు. ఇట్స్ అ డిఫరెంట్ థింగ్. ప్రచ్ఛన్న యుద్ధం అంటే పాకిస్తాన్ డైరెక్ట్గా మన మీద యుద్ధం చేయట్లేదు. ఇట్ ప్రాంప్ట్స్ సంబడి ఆర్ ఇట్ ఎన్కరేజెస్ సంబడి, అది ప్రాక్సీ వార్. మనకి అమెరికా అండ్ రష్యా మధ్యన జరిగింది కోల్డ్ వార్. దే నెవర్ ఫాట్ విత్ ఈచ్ అదర్. ఇన్ సెకండ్ వరల్డ్ వార్ దే ఫాట్ టుగెదర్. అమెరికా రష్యా ఒకవైపే ఉన్నాయి. అమెరికాకు ఒక సౌలభ్యం ఉంది, అమెరికా నెవర్ ఫాట్ ఎ వర్డ్ ఆన్ ఇట్స్ వార్ ఆన్ ఇట్స్ సాయిల్, బట్ ఇట్ ఈస్ దేర్ ఇన్ ఎవ్రీ వార్ అక్రాస్ ది వరల్డ్. ఎక్కడ యుద్ధంలో లేదో చెప్పండి అమెరికాని. అంటే ఇఫ్ యూ హ్యావ్ టు అండర్స్టాండ్ దిస్ కాన్సెప్ట్ యూ మస్ట్ నో ఇంటర్నేషనల్ రిలేషన్స్ ఆల్సో. అంటే ఇవన్నీ తెలియాలి మనకి. ఒక సైన్స్లో మరొక సైన్స్ది కూడా వస్తుందా రాదా? మొట్టమొదటిది మీరు బీఏ లెవెల్లో చెప్పే అన్ని పాఠాల్లోనూ ఎకనమిక్స్ అనగా పొలిటికల్ ఎకానమీ అని చెప్తారా లేదా? ది రిలేషన్ బిట్వీన్ ఎకానమిక్స్ అండ్ పాలిటిక్స్, ది రిలేషన్ బిట్వీన్ ఎకనమిక్స్ అండ్ జియోగ్రఫీ, జియోగ్రఫీ ఆఫ్ రిసోర్సెస్ అంటున్నాం మనం. అంటే ఏంటి? మామూలు సహజ వనరులు, ఏం లేదు. దాన్ని జియోగ్రఫీ ఆఫ్ రిసోర్సెస్ అంటున్నామా లేదా? అంటే డిఫరెంట్ డిసిప్లిన్స్ కలుస్తాయి ఎక్కడో ఒక చోట, వాటిని చూడవలసిన అవసరం మనకుంటుంది. మనము కొన్ని కొత్తవి చేసుకున్నాం. లిటరసీ అంటే ఏంటి? సాక్షరత ఉద్యమం అని చేసుకున్నాం. దిస్ ఈజ్ అఫ్ కోర్స్ విత్ మోర్ హిందీ ఎఫెక్ట్. అలాగే అయనైజేషన్ అంటే అర్థమేమీ రాయకుండా అదే మాటల్ని తెలుగులో రాసుకున్నాం, అయనీకరణం అన్నాం. అలాగే కొన్నిసార్లు భావానువాదం చేశాం, ఫ్యామిలీ ప్లానింగ్, కుటుంబ నియంత్రణ అన్నాం కదా. భావం తీసుకున్నాం అక్కడ, మాటకి మాట అని కాదు. అక్కడ డెవలపింగ్ కంట్రీస్ అంటే వర్ధమాన దేశాలు, అభివృద్ధి చెందుతున్న దేశాలు అని కూడా అనొచ్చు కదా. ఈ రెండింటిలో ఒకటి తెలుగు కాదు, రెండు సంస్కృతమే, పేచీ లేదు. అలాగే వాల్యూ యాడెడ్ ప్రోడక్ట్స్ అంటే మూల్యవర్ధిత అని వాడుతున్నామా లేదా? ఇలా మనం బోలెడు మార్చుకున్నాం. కొన్ని మనం ఫ్రేజెస్ ఉంటే వాటిని ట్రాన్స్లేట్ చేసుకున్నాం. వాతావరణ కాలుష్యం అంటున్నాం, పొల్యూషన్ ఉంటే.
హిందీలో దాన్ని ఏమంటున్నారు ప్రదూషణ్ అంటున్నారు. అక్కడ మీరు హిందీ నుంచి మళ్ళీ ప్రదూషణ్ అనగా దూషణ అనగా మా తెలుగులో తిట్టు. ఎన్విరాన్మెంటల్ అబ్యూస్ అన్నారనుకోండి మళ్ళీ అర్థం తప్పుతుందా లేదా కదా. పర్యావరణ కాలుష్యం అంటున్నాం, కొన్ని మనము అరువు తెచ్చుకుంటాం, అవి మనకు అలాగే ఉండిపోతాయి. బోత్ ఇంగ్లీష్ అండ్ తెలుగు విత్ విచ్ వీఆర్ హ్యావ్ టు డీల్, ఈ రెండు కూడాను ఇతర భాషా పదాలని ఆమోదించే భాషలే. ఇంగ్లీష్లో ఉన్న మాటలు ఏవి పూర్తిగా ఇంగ్లీష్ కాదు, తెలుగులో ఉన్న మాటలు ఏవి పూర్తిగా తెలుగు కాదు. నిజానికి ప్రపంచంలోని ఏ భాషలోనూ ఆ భాషకి మాత్రమే సంబంధించిన పదాలు 8 నుంచి 10% కంటే ఎక్కువ ఉండవు. మిగతా 90 ఇతర భాషల నుంచి వచ్చి చేరినవి. ఇలాగా ఇతర భాషల నుంచి వచ్చి చేరే పదాలు ఉన్న భాషని ఆదాన భాష అంటాం మనం. అంటే అన్నిటినీ స్వీకరిస్తుంది. ఇంగ్లీష్ అలా స్వీకరిస్తుంది, తెలుగు అలా స్వీకరిస్తుంది. ఇక్కడ మనకు ఆ అడ్వాంటేజ్ ఉంది. అంటే ఇంగ్లీష్లోనూ తెలుగులోనూ మనం అదే చెప్పడానికి బాగుంది. కొన్నిసార్లు మనకి తెలుగువి లేనప్పుడు నోటీసు, వకాల్తా, లైసెన్సు, ఖరార్నామా, వీ హ్యావ్ బారోడ్ దెమ్ ఐదర్ ఫ్రమ్ ఉర్దూ ఆర్ ఫ్రమ్ ఇంగ్లీష్. 15 ఆగస్టు ఇట్లాంటివన్నీ మనం నిజానికి 15 ఆగస్టు అనొచ్చు కదా, కానీ 15 ఆగస్టు అనేది మనం ఏ అర్థంలో వాడుతున్నాం, అది ఒక పండగ అనే అర్థంలో వాడుతున్నాం, ఒక సెలబ్రేషన్ అనే అర్థంలో వాడుతున్నాం. పరిభాషకి మనం బోలెడు పద్ధతులు అనుసరించాము. ఇది మీకు వచ్చే ప్రధానమైన సమస్య ఏమిటంటే, వన్స్ ఇట్ వాస్ కాయిన్డ్ ఫ్రమ్ ఇంగ్లీష్ టు తెలుగు, నౌ దట్ సేమ్ టర్మ్ ఈజ్ బీయింగ్ యూజ్డ్ ఇన్ యువర్ తెలుగు టెక్స్ట్ అండ్ యూ హ్యావ్ అగైన్ యూజ్ ఇట్ ఇన్ ఇంగ్లీష్. ఇది అయినప్పుడు మనము జాగ్రత్తగా లేకపోతే తప్పు చేసిన వాళ్ళం అవుతాం. అన్ని సందర్భాల్లోనూ మనకి కుదరకపోవచ్చు. అందుకని ఆ టర్మినాలజీ విషయంలో కొంచెం జాగ్రత్తగా ఉండడం అవసరం మనకి. అలాగే అనేక పదాలు మనకి పర్షియను, అరబిక్కు లాంటి పదాలు మనకి తెలుగులో వచ్చి చేరాయి. చాలా పదాలు మనకి, మనము చాలా వాటిని మూలంలో ఉన్న భావం స్ఫురించడానికి తెలుగులోకి చేసుకున్నాం. మనం కాలనాళిక అంటాం, టైం క్యాప్సూల్. ఇది మీరు ఇంగ్లీష్లోకి మార్చినా పెద్ద ఇబ్బంది ఏమి ఉండదు. కాల ఈజ్ టైం, నాళిక ఈజ్ క్యాప్సూల్. అవిశ్వాస తీర్మానం, దీన్ని మనం దేనికి మార్చుకున్నాము, నో కాన్ఫిడెన్స్ మోషన్ అనేదానికి మార్చుకున్నాము. విమానాశ్రయం అంటే మనకు ఇంగ్లీష్ మాట ఏమిటి, ఎయిర్పోర్ట్ కదా. కానీ ఇప్పుడు మీరు ఎయిర్పోర్ట్ అన్న మాటని మర్చిపోయి విమానాశ్రయాన్ని గనక ఇంగ్లీష్లోకి అనువదించాలని అనుకోని ఒక విఫల ప్రయత్నం చేసే ప్రమాదం ఉంది. విమానం, ఏరోప్లేన్, ఆశ్రయం, షెల్టర్, నిజంగా హిందీలో అదే అర్థంలో ఉంది కదా. అంటే మన భాష ఏమిటి లేదా ఇంగ్లీష్ భాష ఏమిటి, ఆమరణ నిరాహార దీక్ష, ఫాస్ట్ అంటూ డెత్ అనేదాన్ని అట్లా మార్చుకున్నాం మనం. వీకర్ సెక్షన్, బలహీన వర్గాలు, ఏదో ఎన్నికల సర్దుబాట్లు, ఇలాంటివన్నీ మార్చుకున్నామా లేదా మనము. దొంగసారా, ఇల్లిసిట్ లిక్కర్ అన్నాము. నిజానికి ఇల్లిసిట్ అనే మాటకి దొంగ అనే అర్థం ఉంది ఎక్కడన్నా లేదు. అక్రమ, కల్తీ, నిర్యుద్ధ సంధి, నోవార్ ప్యాక్ట్ ఇలాంటివి చేసుకున్నాం మనం. అంటే మీ పెద్ద సమస్య ఎక్కడొస్తుంది అంటే, ఒకప్పుడు ఇంగ్లీష్లో నుంచి తెలుగులోకి వచ్చి వాటిని మళ్ళీ ఇంగ్లీష్లోకి మార్చినప్పుడు సమస్య వస్తుంది. రైటింగ్ ఎ బుక్ విల్ రియల్లీ గివ్ యు ద స్ట్రెంగ్త్ ఇన్ ద లాంగ్వేజ్. అనదర్ మేజర్ ప్రాబ్లం విత్ తెలుగు ఇస్ హార్డ్లీ వెరీ ఫ్యూ బుక్స్ హావ్ కమ్ అవుట్ in English, you can go to the international level. See, Rabindranath Tagore got Nobel Prize.
If it would have been in Bengali, he would not have got it. He got it because he himself translated into English and then sent to the UK, to the Nobel Foundation. So we have to make the language to that level. You have to bring the language to a level where you can get a Nobel Foundation, Nobel lecture. Hardly anybody is doing that. Thank you much. For that, there are so many limitations for us. So though all those things I discuss one by one from Telugu, how to put it in English. The importance, definitions, and the types of translations. Vocabulary. Scientific terms in English, Sanskrit, and Telugu, and the periodical modifications. The words coined in 1955 is changed in 1974, and now in 2000 again they changed. Depending upon the period, time, and then depending upon the situation. Difficulties, misconceptions, and solutions in formulating the scientific terminology. That I will discuss afterwards. So Samuel Johnson, the first writer of the English dictionary, defines translation as to change into another language, retaining the original sense. That is more important. You can change, but the original sense has to be reflected in the new one. Goethe, the great German scientist, German philosopher, he defined translation as, there are two great maxims of the translation, either turn the foreign author into a native author, or induce the reader to go out of the author's foreignness. That means you have to go to the level of that other language. You have to become an expert in the original language as well as the target language. Webster's dictionary defines translation as an art that involves the recreation of a work in another language for readers with a different background. The New Universal Encyclopedia defined translation as literally the act of moving across. That means physically you are moving from one arena to the other arena, but having the same reflections in the mind. It is used for the act of turning passages from the one language into another. That's why the translation, it should not be a makki-kamakki. It should have a conceptual, and at the same time, it should reflect what is the original idea. So in Sanskrit, Anuvadati Sukaste Manjuvak Panjarastaha, antadu Kalidasa. Ante artham emiti? Anuvadati, it means whatever the parrot recites, that is anuvadam. That's why our ancient people, in Telugu people, they never used anuvadam. Even Nannaya said, no, I am not anuvadam. Trayasye tyanuvadayeva bhuvana tranaika baddha vrate anuvadayevaha punaraktame vetyardaha antadu Pratyapaditri garudu. Anuvadam ane padam, it is only for repetition. We can say it is only transliteration. For transliteration also we have a lot of rules, those things also I will discuss. Anusrutya vadati anuvadaha antaru Indrakanta Hanuman Shastri garu. Because why I am taking out these quotations is, the real meaning of anuvadam
is, it is only to transliterate. But we are using anuvadam as a translation in a common way. ఒకే భాషలో ఉన్న వాచకాంశాలను తీసుకొని మరో భాషలో వాటితో సమతూకంలో ఉన్న వాచకాంశాలుగా మార్చడం అనువాదం అని టిఎస్ గౌరీ శాస్త్రి గారు చెప్పారు. అందుకని ఈ ఆ సమతూకం అనేటువంటి పదం ఉందే, దట్ రిఫ్లెక్ట్స్ ఫ్రమ్ వన్ లాంగ్వేజ్ టు అదర్ లాంగ్వేజ్, ఇట్ షుడ్ హ్యావ్ దట్ ఈక్విలిబ్రియం. ఇన్ ఇంగ్లీష్ వీ కాల్ ఎస్ ఈక్విలిబ్రియం, ఇట్ షుడ్ బి ఇన్ దట్. So there are few theories on translation. I think this I have talked earlier also, but I just want to repeat so that the Theodore Savary theory, which postulates that translation must be faithful to the original. The translator should always feel that he is not the creator. He is only translating of the topic. But at the same time, it should appear as his own creation. It should appear, but it is not an original one. The translator should keep in his mind clearly what the author wants to say. What the author wants to say. How did he present it? And the mode of presentation. These are all the requirements for a translator. The translator should be able to bring the influence after reading the translation, what the original influenced. So these are the ways. Alexander Teitler has put the following three axioms as the philosophy of translation. Translation should give a complete transcript of the ideas of the original work. The style and manner of writing in a translation should be of the same character with that of the original. The character should also reflect the same. A translation should have all the ease of the original composition. Postgate discussed at length about the technique of translation and formulated the following five principles. Principle of fidelity, Moola Vidheyata Siddhantam, that is, it should adhere to the original work. Second one, principle of the pleasure of the reader. When he is reading, he should feel pleasure, Rasasphoraka Siddhantam. Third one, principle of the commensurateness, that is, Anurupata Siddhantam. Anurupa, we are using for corresponding now. That means from original to the corresponding to the translated one. That should be have a proper correspondence. Principle of compensation. You may not be exactly able to do justice at that time. Whatever the deficiencies in the translation are there, those things you have to overcome by additional improvements or additional qualities. Then principle of originality, it should have sahajatva. Postgate is the person who discussed translation techniques at length. The principle of fidelity enunciated by him emphasizes that the translator should be faithful to the original. In his words, by general consent, though not by universal practice, the prime ment of a translation proper is faithfulness, and he is the best translator who is nearest to his original. Just now morning he was telling about Kanyasulkam. The one which is very nearest, it is not complete. So these are the techniques one has to see. Principle of pleasure of the reader. According to this principle, the translator should be able to provide the pleasure of reading the original in the translated text. When you are reading the translated one,
you should feel that you are reading as if you are reading the original one. That will come only when both the languages you have become very strong, or you become a very expert in that. A translator has to make his reader appear as charmingly as he is reading the original. The linguistic flavor and beauty of the original should reflect in the translated one. The original beauty of the language, it should reflect. That is where we will face a lot of problem, because Telugu language has got its own merits as well as deficiencies. So those things also I will discuss afterwards. Commensurate means equal. In this principle, the translation must be equal. That means it should reflect in totality what is there in the original, both idiomatically, linguistically, and content-wise. Whenever you are starting translating it, first read the whole thing. See, the content of the whole thing is reflected in your translator. You may not be doing, sentence by sentence, but when you are doing it as a paragraph wise, at least it should reflect the content of that. It should reflect in the translating one. Principle of originality. A good translator should read like an original one, because the original reads like an original, said by Warren. So principle of compensation, it is always better to bring out everything in the original to the translation, but sometimes it is not possible. The deficits in the translation has to be filled with new creative ideas which enhances the value of translation. So these are the different steps you have to follow. So these are the types of translations. Free translation, that is Svechanuvadam. We can write, you read the one and then change according to your way of thinking and put it. But it should reflect the original. Then literal translation, that means as it is. Idiomatic translation, this is the most difficult one. Whatever is, because Telugu language has a very, very typical nudikaram. Those things reflecting is very, very difficult. For science is not a problem, but when it comes to the poetry and literature, it becomes very, very difficult. That's why our books, hardly any book has gone into English. We can say few books have gone, but they are also not up to the mark. Rank translation, Varganuvadam, that means part by part. Then Sampurnanuvadam, full translation. You read the whole thing, then you put it in your own words. Restricted translation, that is Parimitanuvadam. That means it is to a partly you are translating it. Pakshikanuvadam is also same thing. Yantrikanuvadam, this is the one which now we have to, recently University of Hyderabad, they have developed a very good machine translation, and some of the novels they translated and they brought it to almost 95% satisfaction. That is what they claimed actually. This University of Hyderabad, Professor Umameswaro and those people, they did that. It's almost up to 95% they came to the level. That's why that is one which is very good. Because usually if you normally translate by through Google, it will not be giving much satisfaction. A lot of problems will be there. But they developed a system wherein the human artificial intelligence also they coupled with the language and then brought out. So that's a very good work they did actually. Professor Umameswaro, he has published a book also, the machine language translation. That's, of course, he gave me also that one. It's a very, very interesting one. Then Lipyantarikarana. This is what we are actually required also. To translate from one language to another language, one should have the following primary qualities. He or she should have a very good knowledge of both the languages, the parent or the source,
and the target are adopting language. The knowledge of the language comprises of the vocabulary, idiomatic usage, history, and the culture of the language. So one has to become so thorough, so expert to get into a, to make a very good translation. So translation of literature. Literature involves creativity. That is the major importance of the literature. In this creativity, it is an art of the individual. His brain, his ideas, they come into that. So the person who is bringing out those ideas has to reflect in the translation also. It is to be experienced. మనం అందుకనే ఆత్మానందం అంటాం అందులో. ఆ ఆత్మానందాన్ని కూడా మనం ట్రాన్స్లేషన్లో తీసుకురావాలి. అన్లైక్ అదర్ ఆర్ట్స్ సచ్ అస్ డ్యాన్స్ మ్యూజిక్ ఎక్సెట్రా, లిటరేచర్ ఈజ్ ఏ సస్టైనబుల్ ఈస్థెటిక్ ఎక్స్పీరియన్స్ వైల్ రీడింగ్ ఎనీ టైమ్. సి డ్యాన్స్ ఆర్ మ్యూజిక్ ఇట్ రిమైన్స్ ఓన్లీ డ్యూరింగ్ దట్ పీరియడ్. When you are sitting for a concert, for 3 hours you will enjoy. But literature, when a good book, if you get it, you enjoy throughout. So this is the most important thing. That is the reason why it is given highest place in arts. Literature was given highest place only because it is a sustainable art. So literature is primarily 3 types: poetry, prose, and drama. Of course, drama is also the part of prose. But it is now, ancient ones are the 18th, 19th century ones, they are mixed with poetry and prose. Poetry can be either classical or modern. Prose can be either a short story or a story, and the other one is a novel. Drama can be either full drama or a small one like one act play. I am trying to put an analytical way of translation. Each has its own characteristics and rules and regulations. But all of them are to enlighten the humanity. It is a way to convey the ideas of the writer or composer to enlighten the public. To translate the poetry into the other languages like English, the translator should have the following qualities. He should have a complete knowledge of the original language and the target language. To get the first-hand language, he should have deep understanding of the intricacies of the poetry. He should know what are the intricacies of the poetry. In both the languages, especially the styles and ways. He should acquire the maximum words glossary. He should have the creative capability to coin the words to suit the original language into the target language. Adopting capability of the style in target language. Poetry has 4 qualities. Shabda saundaryam. లేదా శబ్దాలంకారాలు, ఫిగర్ ఆఫ్ స్పీచ్ బేస్డ్ ఆన్ సిస్టమాటిక్ ప్లేస్మెంట్ ఆఫ్ సర్టెన్ లెటర్స్ ఆర్ సౌండ్స్, ఉదాత్త భావం నోబుల్ ఐడియా, భాషా చాతుర్యం లింగ్విస్టిక్ స్కిల్ అండ్ ఆర్ డెక్స్ట్రిటీ శైలి దట్ ఈస్ స్టైల్. ఇన్ క్లాసికల్ తెలుగు పోయట్రీ వీ హ్యావ్ స్టాండర్డ్ మీటర్స్, figures of speeches, ideas expanded very extensively, described in Mahakavyas. In Sanskrit, kavyas are defined as, why we are not able to write a Mahakavya so far? These are all the intricacies, actually the implications. Nowadays, poetry of Mahakavyas are
very rare. Only one book, Ramayana Kalpavruksham, has come. That's the thing in this period. Telugu poetry has certain inherent characters like meters, figures of speech, idiomatic words, dabural, triple meanings. Triple meaning words. We have jathikavyalu, trathikavyalu. Different types of poetical works like samasya puranas, all those things. To bring these in English, it is very, very difficult. Very few Telugu poetry works were translated into English because of limitations. Many books and articles from English were translated into Telugu, but not vice versa. Because we concentrate more to translate from Bengali, Hindi, then English. But how many books from Telugu has gone into other languages? It is very rare. Even in earlier ages, except Vasucharitra. Vasucharitra was translated in English. Sanskrit. Hardly any few books have been translated into Sanskrit also. So the first step is to improve the situation is to prepare a glossary of Telugu words into English. Telugu Academy published a Telugu-English dictionary, but that is hardly 25%. 25 to 30% is not more than that. But the arena is not adequate to bring the entire canvas of Telugu literature. In this context, I would like to mention that Gurudev Rabindranath Tagore's Gitanjali got Nobel Prize only when he translated himself into English. Therefore, translation is essential for international recognition. If you want your language to be in the top, it should have, because we have a very bad this thing. If a Britisher or American tells that this is very good, then we'll start playing, you know, giving so much respect. That's why first you get to international levels. Our language is much better than many languages in the world. But we are not able to get into that level. Now some who are experts in English language as well as Telugu are bringing out translations of the well-received books of Telugu into English language. Very few had the benefit of going into English. In this context, we should remember the works of C.P. Brown. Many people may not know. The entire Sanskrit and Telugu Chandas was translated into English. Entire Chandas, Chandas Shastram, the whole thing was translated to English, published in 1827. So those type of people who have got so much of interest in the whole Vaimanas poetry was published by C.P. Brown. He has collected 5,000 poems. Why we are not able to do those things? We don't have respect for our own language. This is the drawback of the country, of the our state. Now at least KCR is having some interest in trying to put it. Recently, Professor Velcher Narayan Rao, he has translated Srimad Bhagavatam in English because he is working in California. Dasarathi's Timiranto Samaram and Devarakonda Balangadhar Tilak's Amrutam Kurisena Ratri, they were translated by S.S. Prabhakar. Dr. Narayan Reddy's Vishwambhara, it was translated by Professor Amarendra. Gurudada's Kanyasukam already he has mentioned. It was translated by S.S. Jayant, but it's not up to the mark. Because the idiomatic Telugu of Kanyasukam could not be reflected in that.
Dr. M.V. Shastri, he has published a compilation of short stories, translated some Telugu short stories. That's why I just wanted to show that Anuvadam is Nanayagaru. Saramatin Kavindrulu Prasanna Katha Kalitardha Yukti Lonarasi Itaru Lakshara Ramyata Nadarimpa Nana Ruchirardha Sukti Nidhi Nannaya Bhattu Tenungunan Mahabharata Samhita Rachana Bandharudaiya Jagaddi Tambugan Annadu Gaani Ekkada Nenu Anuvadistunnanu Ani Ekkada Cheppaledu Kaani Sanskritam Nunchi Sanskrita Shlokalu Teesukoni Exact Ga Chesadu Translate Chesadu వరంకూప శతాద్వాపి వరం వాపి శతాత్క్రతు వరంక్రతు శతాత్పుత్ర సత్యం పుత్ర శతాద్వరం దానికి ఎగ్జాక్ట్ పద్యం అది నృత జలపూరితంబులకు నూతులు నూరిటి కంటే సునృత వ్రత యొక్క భావి మేలు మరి బావులు నూరిటి కంటే ఒక్క సత్క్రతువది మేలు తత్క్రత శతకంబు కంటే ఒక సుతుండు మేలు తత్ శతకంబు కంటే ఒక సునృత వాక్యం మేలు చూడగనని చెప్పి ఎగ్జాక్ట్గా దాన్ని సంస్కృతంలో ఉందో తెలుగులో తీసుకొచ్చాడు అదే నాగస్తవం చేశాడు అక్కడ సంస్కృతానికి ఇన్ని దీనికి చాలా తేడా ఉంది బహువన పాద బబ్ది కుల పర్వత పుణ్య సరస్వతి సహిత మహామహీధరం అజస్త్ర సహస్ర ప్రణాళి దాల్చి దుస్సహతర మూర్తి గింజల దిశాయికి పాయక సయ్యి అయిన అయ్యహిపతి దుష్కృతంతకుడు అనంతుడు మాకు ప్రసన్నుడయ్యడు అని చెప్పాడు ఆయన సంస్కృతంలో లేనిది తెలుగులో ఎంత అందంగా తీసుకొచ్చాడు పైగా ఒకటి కాదు శతక సాహిత్యానికి బీజం వేశాడు అక్కడ అరిది తపోవిభూతి అమరారుల బాధలు పొందకుండగా పురగుల నెల్ల కాచిన మహోరగ నాయకుడు ఆ నమత్సురాసుర మకుటగ్రరత్న త్రిశోభిత పాదునకు అద్రినందనేశ్వరునకు భూషణమైన వాసుకి మాకు ప్రసన్నుడయ్యండి అట్లా నాలుగు పద్యాలు వరుసగా చెప్పి ఇలా శతక సాహిత్యం ఉండాలి అని ముందుకు మనకు చెప్పినవాడు తర్వాత శ్రీనాథుడు శృంగారం రాస్తూ ట్రాన్స్లేషన్ ఎలా మార్చాలి అశేష మనీషి హృదయం గమ్మంబుగా శబ్దం అనుసరించియు అభిప్రాయంబు గుర్తించియు భావంబు ఉపలక్షించియు అనౌచిత్యంబు పరిహరించియు మాతృగానుసారంబున నేచేయు అని శృంగారక్షణంలో డిఫైన్ చేశాడు ఎట్లా చేయాలి సంస్కృతం నుంచి తెలుగు రావాలి కానీ ఏ భాష నుంచి అయినా ఇంకో భాషకు రావాలంటే ఇన్ని లక్షణాలు ఫాలో అవ్వాలి అని చెప్పి తన పద్యాల్లో చూపించాడు కూడా మృదురీతిన్ ప్రతివాసరంబు గమికర్ణీభూత నానా నది నద కాంతాన పురీ శిలోచ్చయుడనై ఐకాద్భుత స్త్రీచిత త్రిదివంబైన విదర్భదేశమున నానీరత్నమున్ గాంచితిన్ సరసత్సంచయగోచరోచరదరి శరత్ సంపూర్ణ చంద్రాననన్ ఇందులో సగం మాటలు ఆయన సంస్కృతంలోంచి తీసుకొచ్చి పెట్టాడు ఎందుకంటే ఆ పదాల యొక్క గుంభ కూర్పు చాలా అందంగా ఉంది కాబట్టి దాన్ని మళ్ళా తీసుకొచ్చి పెట్టాడు ఇలా ఈ పద్యాలు వచ్చేట ఇక్కడ నేను ఎందుకు తీసుకొచ్చానంటే ఇది తెలుగు భాషకి ISO స్టాండర్డ్ ఉంది ప్రతి అక్షరానికి ట్రాన్స్లిటరేషన్ చేసేటప్పుడు యూ హ్యావ్ టు ఫాలో దీస్ రూల్స్ ఈ రూల్స్ ఫాలో అయితేనే దానికి ఇంటర్నేషనల్ లెవెల్లో వాళ్ళు యాక్సెప్ట్ చేస్తారు నాకు 2 సంవత్సరాలు దెబ్బలాడాల్సి వచ్చింది తెలుసా ఇంటర్నేషనల్ ఎడిటర్స్ తోటి తెలుగు భాషను మేము ప్రింట్ చేయమన్నారు వాళ్ళు ఎందుకు చేయరు సంస్కృతాన్ని మీరు ప్రింట్ చేసినప్పుడు తెలుగు ఎందుకు చేయలేరు It took 2 years to get it accepted. I wrote a paper, Illusions of Rasayana Shastra in Telugu Literature. Telugu literature lo Rasayana Shastram ye satabdam nunchi vachindi man daggara. Nannayya gari daggara nunchi teesukoni literature lo unna padyalanni eri daniki translation chesi, transliteration chesi 13 పేజీలు 13-14 పేజీలు పేపర్ పంపిస్తే వర్క్ చాలా బాగుంది మేము లాంగ్వేజ్ పబ్లిష్ చేయం ఎందుకు చేయవు
ఈ భాష ఏమైనా తక్కువ ఉందా? నువ్వు సంస్కృతానికి ఉన్నటువంటి ఇది తెలుగుకి ఎందుకు లేదు? సంస్కృతం కన్నా కూడా ఒక మెట్టు ఎక్కువ ఉంది. నన్ను అడిగి తెలుగు సంస్కృతంలో లేని అక్షరాలు కూడా తెలుగు ఉన్నాయి. ఫైనల్లీ దే హ్యావ్ టు కమ్ టు ద టర్మ్స్. అప్పుడు పబ్లిష్ చేసేవాడు ఎడిటర్ ఎడిటర్తో దెబ్బలాడితే వచ్చింది. ఎందుకంటే మీరు ఆ లెవెల్కి వెళ్ళాలి అంటే వీ హ్యావ్ టు వర్క్ హార్డ్. దానికోసం నేను ISO స్టాండర్డ్లో ఉన్నటువంటి ఏమిటి అక్షరాలు ఎలా పెట్టాలి మొత్తం తీసుకొచ్చాను మేడం. దట్స్ వై ఐ వాంట్ టు షో ఆల్ ఆఫ్ యూ ISO 15919. దట్ ఈస్ ద ట్రాన్స్లిటరేషన్ ఆఫ్ తెలుగు ఇన్ ఇంగ్లీష్. ఎల్లర్జా ఓకే ఆ దట్ ఈస్ ఏ ఈ ఐ ఊ యు రు ఆర్ ఐ ఆన్ దట్ ఎ డాట్. సిమిలర్లీ ఉలు దట్ ఈస్ ఇట్ ఈస్ యాక్చువల్లీ దే హ్యావ్ పుట్ ఏ దిస్ లైక్ థింగ్ దట్ గివ్స్ ది ఉలు. ఏ ఈస్ ఈ ఏ ఏ యూ హెవ్ టు పుట్ ఏ డాట్ ఆన్ దట్. ఐ ఇట్ ఈస్ ఏ ఐ దెన్ వన్ డాట్ ఇన్ ద గ్రౌండ్ దెన్ ఓ ఇట్ ఈస్ జస్ట్ ఓ ఓ అగైన్ ఓ ఆన్ దట్ ఏ డాట్. ఔ దట్ ఈస్ ఓ యు ఇట్ కమ్స్ ఔ అమ్ ఏ ఏ అమ్ దే ది ఇంపార్టెంట్ టెక్నాలజీస్ సైంటిఫిక్ ఇన్నోవేషన్స్ ఓకే దే కీప్ ఇట్ ఇన్ దేర్ ఓన్ మదర్ టంగ్. ఆల్ జంక్ దే రైట్ ఇన్ ఇంగ్లీష్. టుడే ఇన్ టెక్నాలజీ సౌత్ కొరియా ఇస్ నంబర్ వన్. ఇజంట్ ఇట్ ఆల్ యువర్ ఎలక్ట్రానిక్స్ ఆల్ యువర్ షిప్పింగ్ ది టాప్ ఇస్ ఇన్ కొరియా అండ్ చైనా ఇస్ నౌ ట్రయింగ్ టు ఎంటర్ ఇన్ టు దట్. యు నో వాట్ దే డూ ఆల్ దేర్ ఇంపార్టెంట్ పేటెంట్స్ దే రైట్ ఇన్ దేర్ ఓన్ మదర్ టంగ్. ఆల్ జంక్ దే పుట్ ఇట్ ఇన్ ఇంగ్లీష్. వీ ఆర్ ఫూల్స్ వీ రైట్ ఇన్ ఇంగ్లీష్ ద హోల్ వరల్డ్ నోస్ వాట్ ఈస్ వాట్ అండ్ దే టేక్ థింగ్స్. యూ గో టు ఎనీ ఫారిన్ కంట్రీ రష్యా చైనా ఆర్ జర్మనీ దే డోంట్ రైట్ ఇన్ ఇంగ్లీష్. If anybody wants to come, let them come and learn the language first. They should learn the language first. That is the spirit. That's why they are in the top. Your language has the capability. Don't underestimate that language. By God's grace, we have a language which is much, much better than English. That is Sanskrit. Today, in Western countries, they are teaching the Sanskrit. Because Sanskrit is the only language in the whole world which is structured. It is the only language, structured language. English is not a structured language. In a single letter, you can express some of the things. Ka, the entire universe is represented. The sky is represented. So you can mould your
English terminology in your own language is much, much better. Therefore, it protects your rights. If you write in your own mother tongue, it protects in your rights. Why our technologies are not able to go to the top level is because they are all copied. Most of them are, we are writing in English, so everyone knows. And they just modify a little bit, 20%, and say that they patent it first. What we are doing is, the patented ones, after 20 years, we take that and then modify it and then start doing it, producing their technology. The entire pharma industry is like that. The patents which are time lagged, that is after 20 years the patents right will go. Take those patents, slightly modify it and then produce the products. Is this what we want? Why we are not able to get a Nobel Prize? It is only because of these things. That's why translation is the only way for knowledge propagation. If you want to know the world literature, it has to be translated into a language which is you can understand. That's why English has become a popular one. Germans, Russians, they never allowed that. They wrote in their own languages. If you want, you come and learn and then start. See, the most important thing is the selection of technical words. If you write a big paragraph, first you identify what are the important words. Which words have equivalent words in our language, or from these from our language, what are the equivalents in English? That you have to find out. So, selection of the technical words or difficult words. We have seen ghana ghana, tintini, you know, the word you have used in English. That sound is coming. Like that, you have to identify in a given paragraph what are the typical words or specific words which are to be, which gives the maximum idea of that. So, identify those technical words. And whether that for the technical words you have any translated word in the other language. For that, you have to refer to the glossaries. How many people have seen the glossaries? Telugu Academy has produced a lot of glossaries for all different subjects, isn't it? But the words coined earlier and the words coined now, do you find any difference? Of course, I will show you that also. So, for science topics are the source language and their equivalents in the adapting language. It is, you may not get exactly the same word, but you have to see the equivalent word. That's why you have to be more specific in that. Equivalent. It is not exactly equal, but it is equivalent. That is near to that. The new scientific theories and novel findings emanated from the research work of scientists throughout the world can be understood only through translation of the original in different languages by the people of different countries. Now South Korea is facing a lot of problems.
They work very hard. You know, from morning 6, 7 o'clock they come, work up to night 2 o'clock. Night 2 o'clock. The very first day, the director of the institute, he asked me, can you work like us? I told him, why should I work like you? No, we work so hard and all that. You know, for 3 months he did not talk with me. He thought as if I am a small ant. Then one day he called me. I want a report, the international status on biorefinery. International status on biorefinery. I said, okay. Within 15 days, I made the entire report. It's about 250 pages report. I sent it by mail. He got a shock. What did you do within 15 days? That is the difference between you and me. You work up to 2 o'clock. But my level of working is different. You take 2 days to read a paper published in English to get it to translate into Korean. I have referred almost 3,000 papers within 15 days and prepared the report. And from that day onwards, his total attitude changed. And he was asking me so many things every day. So, because we are very good in English, but at the same time, we are not very good in translating that language to this. That is the problem. Because whatever is in our language, whatever the knowledge in our language, we are not able to show to outside. That is the only thing. Okay. The quality of translation depends upon the quality of technical words. So the technical words which you are framing has to be of very high level. It should reflect exactly the English word. Creation of a glossary of the technical terms in the adopting language is an essential thing for good translation. So, whenever you are trying to translate some of the works, you try to build up a glossary also. That is very, very essential. Whenever you are doing that, you first tabulate what are the words you are coming across, require their translation. Suppose for Telugu words, English equivalents, how they are coming up. Because the problem with this Telugu English dictionary has very, very limited now. It's only hardly 40 to 50% only. Telugu Academy published that. English to Telugu, we have Brown's dictionary, then Sankaranarayana dictionary, then two, three dictionaries I have seen. But Telugu to English, we do not have much. So try to build up that. That is what is required now. The art of translation has been acclaimed as a science of translation, since translation also follows certain rules, techniques, and methodologies. See, these are the some of the words in Sanskrit which are used for English. Suppose these are all chemistry words I have taken out because
These are one of the oldest book translations. Because in, say, almost during 1850 to 1920-25, even just 1930 like that, the people were so much patriotic. At that time, they tried to coin the words. From Sanskrit books, they took out, and then what are the equivalents in English? They have compiled a lot of these glossaries also. That in 1955 itself, we have a first glossary, actually. These are the words, you know, different words we have. These are all the different words. Abhra, Abhraga, vitamin, sattva, kaga. These are all the synonyms, you know. Some of the synonyms they use for different words. These are the words, how they modified. If you see, abrasive, that is the English word. In 1950s, it was made as merugu pettu dravam. But when it came to 70s, it became aragatise dravam. What is the difference between merugu pettu and aragatise? It dissolves. English word dissolve. Merugu pettu ante shining ichedi. Bangaraniki vadataru merugu pettu anedi. But abrasive ante it is only the sulfuric acid or whatever is that kaakunda migilina vaati kuda apply avutundi kabatti that was changed to dissolving. This is the evolution, evolution jarugutundi vetlo. Ee words ni etla marchuvali. Absolute temperature. Parama tapakramamu. Adimo? Parama ushnograta kinda maarindi. Tapakramamu anedi vandi samskrutam word. Dani ushnograta ani tirulochu. Alage absorption coefficient. విచూషణ గుణకము అది శోషణ గుణకం అయింది. విచూషణము శోషణము. విచూషణం అంటే ఏమిటి? లీచింగ్. యాక్చువల్గా ఇంగ్లీష్ వర్డ్ లీచింగ్ విచూషణ. లీచింగ్ అంటే అర్థమవుతుందా? లాగేయడం అనమాట. లీచింగ్ అని ఇది శోషణం అంటే అబ్జార్బ్. ఒకే దానిపైనే నిలబడి ఉంటుంది. ఒక సర్ఫేస్ ఉంటే ఆ సర్ఫేస్ మీద నిలబడి ఉండేదాన్ని అబ్జార్బ్షన్ అంటారు. అది ఉంటుంది అక్కడ. ఈ విచూషణంలోనేమో పోతుంది అనమాట. అక్కడ పోయింది. అక్కడ యాక్చువల్గా అబ్జార్బ్షన్ అనేప్పటికీ యాక్చువల్ శోషణమే అది. విచూషణం కాదు అది. అబ్జార్బ్షన్ ఏంటంటే అది సర్ఫేస్ మీద నిలబడిపోయి ఉంటుంది. అబ్జార్బ్ చేసుకున్నట్టు. అబ్జార్బ్ అంటే లోపలికి వెళ్ళిపోయింది అనమాట. అది దాని మీద ఉంది అక్కడ. అది పోలేదు బయటికి. అది చూపిస్తుంది. అందుకని శోషణం అని పెట్టారు. విచూషణం తీసేసి. అలాగే ఎడియాబయాటిక్ ప్రాసెస్ అతాపక ప్రక్రియ. మళ్ళా అది సంస్కృత్ వర్డ్ అయిపోతుందని చెప్పి స్థిరోష్ణక ప్రక్రియ అని మార్చేదాన్ని. ఎడిటివిటీ సంకలనశీలత అదంతా బాగాలేదు. అందుకని సంకలనాత్మకత. ఎలక్ట్రాన్ ఎఫినిటీ ఎలక్ట్రాన్ క్రియాశీలత ఎలక్ట్రాన్ అనురాగం అని మొదలు పెట్టుకుని తీసేసారు అనురాగం. తర్వాత మెటల్స్కి ధాతువులు అనేవాళ్ళు దాన్ని లోహాల కింద మార్చారు. తర్వాత ఎలిఫాటిక్ అంటే మజ్జాత్మకము. అది ఎలిఫాటిక్ యాజ్ సచ్ ఎలిఫాటిక్ అని తీసేసుకున్నాను. అజూమితల్ దిగంసీయ. కొన్ని కొన్ని పదాలు ఇంగ్లీష్వే తేలిగ్గా ఉన్నాయని చెప్పి సంస్కృతం కన్నా వాటినే ఇంగ్లీష్లో తీసుకొచ్చుకుంటాను. అలాగే బేసిసిటీ లవణాధారత క్షారము స్ట్రెయిన్ థియరీ తన్యతావాదము దబలు దాన్ని ప్రయాస సిద్ధాంతము బాయిలింగ్ పాయింట్ క్వథనాంకము
చదవడం అర్థం అవుతుంది. అది చాలా ఇదనమాట. దాన్ని భాష్మీభవన స్థానము, క్యాపిలరీ, కౌళిక, కేశనాళికీయ, కెమికల్ ఎఫినిటీ, రసాయనిక మైత్రి, రసాయనిక క్రియాశీలత, కొల్లిషన్, సంఘర్షణ, తాళనము. సంఘర్షణ అనేది కాదు, ఇది కొల్లిషన్ అంటే తగలడం ఎంతే, సో దాన్ని తాళనం అన్నారు. క్యూబిక్ సిస్టమ్, సమ లంబాక్షీయ పద్ధతి అనేవి చాలా ఇదైపోతుంది. దానికి కణ వ్యవస్థ, మీకు స్టేషన్కి తెలుసు కదా, తెలుగులో రైల్వే స్టేషన్కి ధూమశకట గమనాగమన సూచి లంబ కంబమాన తామ్ర పట్టిక, అది తెలుగు పదం ఫస్ట్ మొదట్లో ఇచ్చినవి. ధూమశకట గమన ఆగమన సూచి లంబ కంబమాన తామ్ర పట్టిక, అది సిగ్నల్కి వచ్చిన పదం. దాని బదులు సిగ్నల్ వాడుకోవడం చాలా ఉత్తమం. అవునా కదా, సిగ్నల్ ధూమ శకట గమన ఆగమన సూచి లంబ కంబమాన తామ్ర పట్టిక అని చెప్పినప్పటికి ఎంత కష్టం అవుతుంది, అయిపోతాడు అది. అట్లాంటి పదాలు అనమాట. డిటర్జెంట్, డిటర్జెంటే బెటరు. కల్మషహారిణి, డిటర్జెంట్ అంటే కల్మషహారిణి అంటే కల్మషాలు పోగొడుతుంది కాబట్టి. సోప్ మన కాస్టిక్ సోపు, దాన్ని కల్మషహారిణి అని పెట్టారు. దానికి ఇవన్నీ ఎందుకు చూపిస్తున్నానంటే ది యూ కెన్ అండర్స్టాండ్ ది వే ఆఫ్ ఇవి రీసెంట్గా మేము తయారు చేస్తున్న పదాలు అన్నమాట వీటిల్లో. అంతరణుక బలాలు, ఇంటర్మాలిక్యులర్ ఫోర్సెస్. అనురూపాత్మక విశ్లేషణ, కాన్ఫర్మేషన్ అనాలిసిస్. అంతర్లోహ సమ్మేళనాలు, ఇంటర్మెటాలిక్ కాంపౌండ్స్. అతిసూక్ష్మ దర్శిని, అల్ట్రా మైక్రోస్కోప్. అతివేగ అపకేంద్ర యంత్రము, అల్ట్రా సెంట్రిఫ్యూజ్. అంతరణుక బలాలు, ఇంటర్మాలిక్యులర్ ఫోర్సెస్. అణుజల్లెడ మాలిక్యులర్ సీవ్. అత్యల్ప పరిమాణ పదార్థ విశ్లేషణ, అనాలిసిస్ ఆఫ్ మైక్రో అమౌంట్స్. హై ప్రెషర్ ప్రాసెసెస్, అధిక పీడన ప్రక్రియలు. అధిశోషణ సమోష్ణోగ్రత రేఖ, అడ్సార్ప్షన్ ఐసోథర్. ది ట్రాన్స్లేటర్ షుడ్ హ్యావ్ ఎ క్లియర్ అండర్స్టాండింగ్ ఆఫ్ ది సబ్జెక్ట్ అండ్ ఎక్యూములేట్ అండ్ ఎక్విప్ విత్ ప్రాపర్ టెక్నికల్ టర్మ్స్ ఇన్ బోత్ ది లాంగ్వేజెస్. డ్రా నియర్లీ ది రిక్విజిట్ ఫార్ములే అండ్ ఈక్వేషన్స్ ఇన్ ఎ క్లియర్ మేనర్. అది అర్థమైతే కానీ మీ అందులో ఉన్నటువంటి రిమైనింగ్ పారాగ్రాఫ్స్ అర్థం కావు. సో దట్స్ వై దీస్ ఆర్ ది మోస్ట్ ఇంపార్టెంట్ థింగ్. సీ దట్ ది ఈక్వేషన్స్ ఫాలో కెమికల్ రూల్స్ లైక్ బ్యాలెన్సింగ్ ఆఫ్ ది ఈక్వేషన్స్ ఎక్సెట్రా. యూజ్ స్టాండర్డ్ సాఫ్ట్వేర్ ఫర్ డ్రాయింగ్ స్ట్రక్చర్స్ లైక్ కెమ్డ్రా సో దట్ దే కెన్ బి ఇంక్లూడెడ్ ఇన్ ఎనీ కైండ్ ఆఫ్ టెక్స్ట్ లైక్ వర్డ్, పవర్ పాయింట్, పీడిఎఫ్. బికాస్ దే హ్యావ్ టు లింక్ అప్ విత్ దీస్ థింగ్స్, అదర్వైజ్ యు నో దిస్ యూ వోంట్ బి ఏబుల్ టు గెట్ ప్రాపర్లీ. యూజ్ గుడ్ లాంగ్వేజ్ సాఫ్ట్వేర్ విచ్ కెన్ కోఆర్డినేట్ ఈజీలీ విత్ అదర్ లాంగ్వేజ్ సాఫ్ట్వేర్స్. ఎర్లియర్ శ్రీలిపి, ఇట్ పీపుల్ దేవర్ యూజింగ్ ఇట్ అండ్ ఫ్రమ్ శ్రీలిపి నౌ దే హ్యావ్ కమ్ డౌన్ టు అను. ఆల్ పబ్లికేషన్స్, బుక్స్ పబ్లికేషన్స్ దే డూ అను స్క్రిప్ట్, బట్ నౌ విత్ యూనికోడ్ దట్ ఈస్ వీ హ్యావ్ నౌ ఎ ఫెసిలిటీ టు కన్వర్ట్ యూనికోడ్ టు అను, యూనికోడ్ టు శ్రీలిపి, ఆల్ దిస్ ఇంటర్లింక్స్. సో ఇఫ్ యూ కెన్ డూ వన్ ఇన్ వన్ లాంగ్వేజ్ వన్ సాఫ్ట్వేర్ యూ కెన్ ఆల్మోస్ట్ ఆటోమేటికల్లీ గో టు ద అదర్ సాఫ్ట్వేర్స్ ఆల్సో. సో ఇట్ ఇస్ నాట్ ఎ బిగ్ ప్రాబ్లమ్ యాక్చువల్లీ, బట్ ఎట్లీస్ట్ వన్ సాఫ్ట్వేర్ యూ హ్యావ్ టు బి థరో. సపోజ్ ఇఫ్ యూ గో ఫర్ యూనికోడ్ ఇట్ ఈస్ మచ్ ఈజియర్ బికాస్ వాట్ ఎవర్ ది వే యూ ప్రొనౌన్స్ దట్ యు ఆర్ పుటింగ్ ఇన్ ఇంగ్లీష్ అండ్ దెన్ టైపింగ్ ఇట్. దట్స్ సో I found it much easier because earlier the encyclopedia I did with Sridipi and some of the books they put it in Anu, but now I say
it is to write that in computer, you know, it is much easier if you use Unicode. So that, you know, it is, it goes very smoothly. And because most of the books, what I do is I type it on the computer itself. The same Telugu Telugu and English, both are there. So I use the same software so that you can convert them very easily. And whatever you are in, it is in your mind, you will be able to put it in that. That's the advantage for them. That's why these are the points I try to put. So these are the things you just see. Prajalu, Bhumi Uparitalalloni, Pagulla Nunchi, Sravinche, Koddi Koddi Noonenu, Vaidya Avasaralaku Vadevaru. Anduvalle Daniki Petroleum. Daniki Petroleum. Vadevaru. Daniki Petroleum. Leda Silatailam. Anduvalle Daniki Petroleum. Petroleum. Leda Silatailam. Ani Peru Vachindi. Prastutam Petroleum Mana Jeevitanlo Oka Mukhya Padartham Ayyindi. Deenito Asankhyakamaina Prayojanalu Unnayi. వృక్షజాతుల అవశిష్టాల నుంచి ఇదంతా సైన్సే. సైన్స్ ఏమిటి? ఏం సైన్స్ ఇది? అందరికీ తెలిసే పెట్రోలియం వాటరా ఎవరును? వృక్షజాతుల అవశిష్టాల నుంచి దీనితో అసంఖ్యాకమైన ప్రయోజనాలు ఉన్నాయి. అసంఖ్యాకమైన ఇంగ్లీష్ లో న్యూ ఇన్యూమరస్ క్యూ ఇవ్వద్దు. ప్రయోజనాలు ఉన్నాయి. వృక్షజాతుల అవశిష్టాల నుంచి దీనితో అసంఖ్యాకమైన ప్రయోజనాలు ఉన్నాయి. వృక్షజాతుల అవశిష్టాల నుంచి బొగ్గు ఏర్పడితే సముద్రాలలోని వృక్ష జంతు సరళ అవశిష్టాల నుంచి పెట్రోలియం ఏర్పడుతుంది. అది చేయండి ఇంగ్లీష్లోకి. వాళ్ళకి రక్షక ఇంటిని గుర్చే రాయితో నేయము చేసి జీవనము నేర్చిన రుండదు నగరీకుడు. రాయియే శిల్పి చేతి ఉరిరాముడి చక్కని శిల్పమయ్యే ఆ రాయియే దైవమవుతూ ధనరాశుల గుర్చను దేవళమున రాయికి వేసినట్టి మణిరత్నములంగని మానవాళిలో రాయగరాని ఊహ సమరమ్మున రేపెను రాయి కోసమై. సోమనాథ దేవాలయం అన్ని కూడా రాతి పైన చెక్కి రమ్య శాసనములం భావమేద వారి భాష ఏదో తెలియ చెప్పినారు తెలుగు రాతులు చాలా రాతి భాష నిలిపే జాతి జాతి.